question and answer, okay, at the end. So if you like to ask anything, we present to you the QR code and you may be able to fill in your question, okay? Okay, now on behalf of Rangsit English Language Institute, may I invite our director, Associate Professor Sushada Nimmanit, to extend a very warm welcome to all of you. So please welcome her onto the stage. Okay. Hi, good afternoon, everyone. Welcome to the program English with the Professional once again. Okay, and you know, have you heard of the saying that, you know, wise people learn from experience? Have you heard that? And we say the wiser people not only learn from their own experience, they learn from the shortcut. They learn from the experience of others. So today we are so lucky to have two professionals in their own right and in different fields with us. You know, you will hear about them later on, but let me mention Ajahn Pathara Nimnuan, okay? He's one of the leading digital artists, well, first degree, Rangsit, and then refine his professional expertise in Australia. You will hear more from the MC. And then he's one of the artists whose work was selected to be exhibited in the digital hub of Chulalongkorn University to be opened this year. And the other lady, you know, she looked more like a movie star rather than a physician. She's a skin specialist. Okay, Dr. Nam, Kun Moru Thai Chanok Som Pong, am I pronouncing your name? Som Pong, okay? And we are so lucky to have opportunity to learn from that experience, that journey through the trail of English language learning. And before the program start, I have to thank the organizing committee, the team, the great team we have here, Ajahn Pathalakorn, Ajahn Nuchi Supachanin, and Ajahn Poy Virapha, and Ajahn Miss Yume Sang, Naka. They put together the program, and I have to thank all of you here. Without you, this program will not be possible. Okay, I turn over to the MC to introduce the speaker, and we can enjoy. Okay, thank you very much, Ajahn Sushada, for a very warm come speech. Huh? Okay, now, so. Okay, now we are going to welcome our two speakers. The first one joining us today, our two special guests. Okay, the one and only. Okay, we're gonna wait for the picture first. เผื่อใครเห็นภาพอาจารย์ไม่ชัดนะคะจะได้เห็นภาพอาจารย์คนหล่อของเรานะคะ The one and only from the Faculty of Architecture นะคะอาจารย์พัทระนิมมน He's a teacher, a researcher, a speaker, and an artist นะคะ Along with another one, along with him, this woman, okay Picture please, okay Oh, very beautiful woman, okay She's a blogger, a YouTuber,A presenter and she's a doctor. Dr. Ruthai Chanok Som Pong ha. Well, we would say that they are the real pros at a job and they are here today with us to share their experiences, including the insights into the key to their success and beyond. Well, so please join me in welcoming them
อาจารย์ภัทรนิมนต์แอนด์ดร.วิชัยชนกสมปองค่ะค่ะโอเค well once again ขอสวัสดีก่อนเนาะ once again ขอสวัสดีทั้งอาจารย์ภัทรแล้วก็คุณหมอนะคะอีกรอบนะคะ well we know that it wouldn't be easy for you guys to make it here today because of your busy schedule yeah, but sure. So very big thanks from the bottom of our hearts you know for both of you to be with us here today นะคะ so off we go soLet's start with the first question, but it's not a question that we gave you. Okay, how do you feel right now? So excited. So excited. What about you, Ajahn Pat? ดีครับ ดีครับ I'm good ครับ ดีนี่คือดีในระดับไหนคะ I'm excited to be here. ก็ดีแปลว่าไม่ดีนะคะก็ดีมากเลยครับดีมาก Okay, thank you for your answer. Okay, so let's start the first question. Okay, okay. Can you tell us a little more, a little bit about yourself and what are you doing right now? What do you do?Okay, first, I would like to tell you that I'm not speak English that well, so sorry. Okay, I'm Dr. Rai Chanok Somphong. You can call to me Dr. Nam Phung or Dr. Nam for short. I'm from Lopburi, Thailand. Now I live in Bangkok. And I am a dermatologist surgery who work not only skin diseases, but also surgery skin such as excisional cyst, excisional mass,or IND abscess at Paolo Pahon Yothin Hospital and Beauty Viva Clinic. Okay, ค่ะ เดี๋ยวเด็กๆงงไหมลูกคุณหมอพูดอะไรจ๊ะเสียงแอร์ดังเชียนะคะคุณหมอนอกจากจะเป็นคุณหมอที่รักษาผิวหน้าแล้วใช่ไหมคะคุณหมอยังทำอะไรที่โรงพยาบาลเปาโลนะคะก็ทำผ่าตัดผิวหนังด้วยค่ะเชี่ยวชาญในเรื่องของศัลยกรรมด้วยใช่นะคะเราเรียกว่า dermatosurgeon ใช่ไหมคะ dermatosurgeon นะคะได้คำศัพท์นะลูกต้องได้นะจ๊ะโอเค next up อาจารย์พัฒน์ what about you สวัสดีครับชื่ออาจารย์พัฒน์นะครับ I'm come from Digital Art Faculty ครับเป็นอาจารย์สอนอยู่ที่ Architect sorry It's okay ครับ My dad and my mom are architect ครับผมคุณพ่อคุณแม่เป็นสถาปนิกครับไม่เป็นไรครับจะมีโอเคค่ะแต่จริงๆผมสอนอยู่ที่คณะ Digital Art นะครับแล้วก็ภาควิชา Computer Art ครับผมปัจจุบันอยู่ผมอยู่ในตำแหน่งรองคณบดีฝ่ายกิจการนักศึกษาของคณะ Deputy Dean right ครับโอเคครับผมครับก็ยินดีมากครับที่ได้มีโอกาสมาร่วมพูดคุยกับน้องๆแล้วก็อาจารย์กับแล้วก็ได้พูดคุยกับคุณหมอด้วยครับยินดีครับขอบคุณครับโอเค and so how do you feel okay อาจารย์พัด first okay how do you feel how do you find working as a teacher so right now how do you find working as a teacher do you enjoy it and what something do you feel interested at it I do enjoy it I really do enjoy being a teacher a lot actually I gotta tell you guys I've been teaching for aboutI think 11 years now. 11 years? Yeah, since the first day. Yeah, okay. It's just 11 years. So actually, it's a tough job. You know, I gotta say, it's really tough. มันเป็นครูมันก็โหดนะฮะผมว่าแล้วก็แต่ผมเอนจอยมากครับแล้วก็มีความสุขที่ได้ทำนั้นอาชีพนั้น mm-hmm. มันมีส่วนผสมของหลายๆอย่างอยู่ในนั้นนะครับ Okay, you love teaching and maybe you love your students. I think I do enjoy sharing something. okay, you love your lovely students. Okay, yes. What about คุณหมอค่ะ What do you think? What do you? How do you feel? How do you feel like working as a dermatologist, dermatosurgeon? Okay, and do you like it? Oh yes, a lot. Because my job is so exciting. Because that I told you, I'm not only work to receive consult only OPD or outpatient doctor skin department. However, I'm surgery skin mm-hmm. diseases is so exciting because I have to surgery exist the skin. Yes. Well, maybe you can like share with us more about your job. What you do in a day starting from อาจารย์พัดก่อนละกันค่ะ
my insight about the job. ก็คือแบบในสิ่งที่ผมทำ your typical routine yeah your routine from the beginning of the day from the beginning เลยครับก็ปกติแล้วเนี่ยเราผมเป็นอาจารย์สไตล์ก็คือแบบเป็นกันเองกับนักศึกษาอะไรเงี้ยครับเราก็มักจะมีคลาสใช่ไหมครับแล้วเราก็จริงๆอาชีพครูมันจะต้องเตรียมตัวนิดนึงเนาะมันก็เตรียมตัวว่าเราจะมีคอนเทนต์อะไรเราก็อาจจะต้องคิดว่าแบบ what type of topic todayWe've been prepared แหละแต่ว่าเราก็จะต้องมีการคล้ายๆกับทบทวนนิดนึงก่อนที่เราจะเข้าไปในคลาสอะไรอย่างนี้ครับอีกเรื่องนึงก็คือที่แบบมันเกี่ยวข้องมากๆก็คือด้วยความที่ผมทำกิจการให้สาไปด้วยผมก็จะบางครั้งมันจะมีอีเวนต์นะครับกิจการให้สาบางทีมันจะมีอีเวนต์ที่เกี่ยวข้องกับนักศึกษาที่เป็นงานของคณะหรือของมหาวิทยาลัยเนี่ยครับผมอันนี้ถือเป็นแบบสเปเชียลมากๆไม่เคยขึ้นมาเป็นวิทยากรมาก่อนครับก็ปกติผมเป็นคนที่นั่งอยู่ตรงนี้ครับคือเราจะเชิญวิทยากรมาใช่ครับแล้วก็วันนี้ก็เลยถือว่าก็ตื่นเต้นเพราะว่าเป็นครั้งแรกที่ตัวเองถูกเชิญมาที่นี่ครับใช่โอเคค่ะประมาณนี้ครับแล้วก็พอสุดท้ายสิ้นวันก็ประมาณ5โมงเย็นก็คือเลิกคลาสแล้วกลับบ้านใช่ครับโอเคประมาณคุณหมอค่ะ First I have to tell you that maybe usually I work about 5 jobper day, every day, because I work every day, 7 days, all the time, start from 8 a.m. until 8 p.m. usually normally. First, my main job that I told you, at the beginning, I work as dermatosurgery at hospital to receive consult from other department and from the new patients. And the second is I work as the skin doctor at Beauty Viva Clinic of Pat Napapa Tantakun. Maybe you see me oftenly because I inject her face with Botox, filler, vitamin about 5 to 10 years. Usually you see me oftenly on her IG. I forgot to tell you that I trained AAD or American Academy of Dermatology to update train of beauty every day, every year.And the third job is moderator skin conference. This job is so exciting for me. And the fourth job is about blogger and YouTuber on page dr.namphungpage. You can send me about the skin topic and ask me on this page. And please subscribe to me on my YouTube channel, หมอน้ำพาทัวร์This channel is different than other because I will give recommendation about tip beauty trip onto my travel. And the last job is presenter. Maybe you have seen me about 5 years, since 5 years because I'm a presenter of consult advertiser on television 3. And the last presenter is Molly Vivi Sportwear on online channel. Yes. Okay. That sounds crazy, a lot. Yeah. That sounds a lot, you know, but seems like a fun job anyway, right? So is this or about your first dream job since you were young, being a skin specialist? No, because when I was young, I hoped to be a smart air hostess who is beautiful and fluent in English. However, I'm not good in English, that I told you. That's why I couldn't pass the English minimum English test score. That's why I would like to tell you that English is the most significant language to help you to succeed to your dream job. What about Ajahn Pat? ไม่ใช่อาชีพแรกที่ผมฝันไว้เลยครับ yeah. คืออาชีพครูนะฮะจริงๆผมมีคือเราเป็นอาจารย์แต่เราก็เป็นสเปเชียลิสต์ด้านการทำงานศิลปะด้วยใช่ไหมครับคือผมต้องบอกว่าผมเป็นคนเรียนไม่เก่งเลยตอนเด็กๆอะไรเงี้ยอย่าว่าแต่ว่าจะมีความฝันว่าอยากเป็นอาชีพอะไรเลยเอาสักอาชีพนะตอนนั้นในใจนะแบบเฮ้ยอะไรก็ได้แล้วแต่ตอนนั้นนะอะไรเงี้ยครับเพราะถ้าถามว่าตอนนี้เป็นครูเนี่ยเป็นอาชีพที่ตรงกับที่ฝันไว้ไหมอ่ะก็คือในอดีตไม่เคยฝันว่าจะเป็นครูนะฮะใช่แล้วก็ไม่ได้ฝันว่าจะเป็นอะไรมากนักด้วยมากกว่าเพียงแค่เรารอดไปให้ได้ก่อนเรารอดไปได้ก่อนนะถ้าตอนเด็กๆแต่ก็ชอบอาชีพนี้นะครับพอมาเป็นแล้ว back to Dr. Nam ค่ะ from your experience what makes the job different or more interesting than the other job I think my job is different than other doctors because I'm onlystay at room and exam only the skin patients because my job is so exciting and so amazing because I have to think about what's the mass under your their skin, what is it and how to exist them
to rule out the this is a cancer or this is a benign, something like that. Okay, and about Ajahn Pat, why not like teaching younger kids and perhaps at high school? Perhaps why, why did you choose why to teach choose at here? University? Yeah. First of all, ตอนที่ผมคือผมเป็นศิษย์เก่าที่นี่วันนี้ก็ต้องขออนุญาตบอกว่าผมเป็นศิษย์เก่าแล้วก็เรียนจบแล้วผมโชคดีครับจากได้รับการสนับสนุนจากมหาวิทยาลัยผมได้รับทุนการศึกษาไปเรียนที่ต่างประเทศครับแล้วก็เลยมีคล้ายๆกับว่าเป็นคอนแทคนะครับเป็นคอนแทคด้วยกันก็เลยเริ่มต้นมาเป็นอาจารย์ก็เป็นอาจารย์ที่สมัครระดับมหาวิทยาลัยเลยครับผมก็ทำไมถึงเป็นนั่นคือจุดเริ่มต้นของมันครับใช่ That's how I start my career hereขอ back นิดนึงนะคะ you said you แบบเรียนไม่เก่งใช่ป่ะ but you got a scholarship why no, did you get that good questions นะครับผมก็งงๆมาตัวเองมาจนวันนี้นะครับจริงๆแล้วตอนที่ในอดีตนะตอนมัธยมอ่ะต้องเรียกว่าประถมถึงมัธยมดีกว่าเราเสียเวลาอยู่นั้นประมาณ12ปีนะครับใช่คือผมเองก็ struggling กับภาษาอังกฤษสุดฤทธิ์สุดเหวี่ยงเลยคือมันเราไม่รู้สึกว่ามันเป็นมิตรกับเราคือทำยังไงเราก็ไม่สามารถที่จะ success กับมันนะครับแล้วมันแบบผมคิดว่าน้องๆหลายคนในนี้จะมีความรู้สึกขอโทษนะที่บอกว่าน้องๆหลายคนในที่น้องๆน่าจะมีหลายคนที่มีความรู้สึกคล้ายคลึงกับผมว่าแบบความรู้สึกที่ว่ามันมืดแปดด้านเป็นยังไงอะในวันนั้นนะผมเข้าใจดีอะไรเงี้ยคือเราแค่รู้แต่ว่าเออเฮ้ยเราไม่รู้จริงๆหรอกมีแต่คนบอกว่าขยันอ่านหนังสือแล้วมันจะได้เราทำนะแต่ว่ามันไม่เกิดขึ้นกับเรามันไม่เกิดขึ้นว่าเราทำแล้วเราจำได้หรืออะไรเงี้ยตอนนั้นก็เลยแบบเรียนไม่เก่งแต่ว่าพอมาเรียนมหาวิทยาลัยครับคือจริงๆมันมีอยู่อย่างเดียวเลยที่ผมทำได้ดีตอนจังหวะที่ผมอยู่มัธยมครับนอกจากเล่นฟุตบอลแล้วนะครับก็คือศิลปะครับก็คือชอบเขียนรูปด้วยความที่เป็นคนเขียนรูปมาตั้งแต่เด็กๆเลยแล้วก็เขียนเล่นฮะเขียนไปเรื่อยฮะบนหนังสือทุกหนังสือทุกประเภทที่มันถูกส่งผ่านเข้ามาในห้องเรียนผมจะส่งกลับออกไปแบบไม่มีตัวอักษรเหลือแล้วเสมออะไรเงี้ยมันก็เป็นแบบนิสัยของคนที่ชอบขีดเขียนใช่ไหมครับอันนั้นมันเลยกลายเป็นจุดเริ่มต้นที่ทำให้ผมไปกอดสิ่งนั้นเอาไว้แน่นนะฮะว่าเออถ้าชีวิตจะไม่เหลืออะไรแล้วเนี่ยก็ขอเหลือสิ่งนี้ละกันขอเหลือสิ่งนี้ไว้หน่อยฮะก็เลยทำให้มุ่งหน้าเดินทางเข้ามาเรียนศิลปะครับแล้วพอมันได้เรียนศิลปะผมก็ไม่ได้เรียนเก่งนะครับผมไม่ได้เรียนภาษาอังกฤษเก่งแบบคะแนนในมหาวิทยาลัยภาษาอังกฤษผมก็ประมาณแบบนะฮะท้ายๆฮะล่วงๆลงไปเหมือนกันเลยครับแต่ว่าเพื่อนผมทำกับภาษากับศิลปะได้ดีตอนนั้นนะครับใช่ก็เป็นน่าจะเป็นที่คะแนนศิลปะครับผมเลยทำให้ได้สปอนเซอร์ชิพแสดงว่าคะแนนศิลปะต้องเกินที่เขากำหนดไว้นะคะมันถึงจะคิดว่าอาจจะมันช่วยคะแนนภาษาอังกฤษได้ผมแล้วก็ได้รับการช่วยเหลือจากอาจารย์จากท่านคณบดีด้วยครับก็คิดว่าน่าจะเป็นน่าจะกลายเป็นกำลังหนึ่งที่จะได้มาช่วยคณะตอนนั้นนะครับโอเคค่ะ I like อาจารย์พัชวด he said that ภาษาอังกฤษไม่เป็นมิตรกับเราอะไม่จริงนะลูกนะคะโอเค and โอเคเซลอาจารย์พัชขออาจารย์พัชต่อเลยนะคะโอเค are there any points of views towards the job that have been changed from the very beginning from the first day that you work okayIt changes almost every day. It's kind of like, you know, for me, the point of view that changed the perspective when I start, you know, 11 years ago I started this career. It's changed almost every day because I think the world's changed. Everything's changed. The way you move, the way you perceive things change. The way you receive information's change. So for me, I think it's teaching's change. You know, being a professor or carry on this career change its effect everybody ดังนั้นในความคิดผมคิดว่าในมิติของการเป็นอาจารย์มันเปลี่ยนอยู่เรื่อยๆเลยนะครับโดยเฉพาะยิ่งกับบริบทแวดล้อมของเทคโนโลยีวันนี้ของอะไรวันนี้ครับมุมมองเปลี่ยนในหลายสิ่งมากในการจัดการกับบทบาทก็เปลี่ยนครับโอเค and about คุณหมอ how what about your first day and today okay My job changes every day yeah. that I told you because when I
I work when I start my job. I work only as hospital and clinic. But right now that I told you, I work many jobs every day, such as moderator skin conference and the teacher basic skin at the University or Institute of Dermatology in Bangkok. I teach every Wednesday. Yes, and maybe special speaker like Indeed meeting. Okay, so now let's come back to our English class. Okay, how do you use English in your job, Khun Mo? I speak English every day because at my hospital, Paolo Pahon Yothin Hospital, have a lot of foreign patients. For example, USA, UK, or Sweden. So you speak English every day, you use English every day. Yes. Okay. Especially before COVID, because from Qatar and Dubai, they usually come to Thailand to teach to resolve skin problem. Okay. What about Ajahn Pat? How often do you use English in your life? In your class or in your daily life? จริงๆผมสอนภาษาไทยนะครับในคลาสตอนที่สอนที่มหาวิทยาลัยนะครับแต่ว่าถามว่าภาษาอังกฤษมันมีผลกับชีวิตผมไหมใน1วันเนี่ยก็มีฮะเพราะว่าปกติอินโฟเมชันอ่ะแล้วก็เนื้อหาต่างๆส่วนใหญ่ I think everybody knows that when if you knew English language many documents in the online stuff most of them are in English and there are many good documents that have been written in English so ผมเลยคิดว่าแล้วก็ไอ้พวกแบบว่าเวลาเราผมเป็น specialistสอนนักศึกษาบางทีเราก็สอนพวกโปรแกรมพวกอะไรมันเป็นภาษาอังกฤษหมดจริงๆภาษาอังกฤษมันเกี่ยวข้องเนียนๆน่ะผมต้องใช้คำว่ามันคลิกเกี่ยวแบบเนียนๆแบบเกี่ยวบ้างไม่เนียนๆอยู่อย่างเงี้ยใน1วันผมพูดภาษาอังกฤษปนภาษาไทยตลอดนะครับแล้วผมก็ได้ยินนักเรียนกับเพื่อนร่วมงานผมพูดภาษาอังกฤษปนภาษาไทยกับผมตลอดนะคือมันเนียนๆอยู่ด้วยกันตลอดแล้วบางทีเราก็เรียกเปเปอร์ว่าเปเปอร์ทั้งที่มันคือกระดาษอะไรเงี้ยครับก็คือเราพูดถึงมันอยู่หนีไม่ได้แน่นอนนะคะอ่ะโอเค we find in every single corner of life right so here's the next question then do you find English important or maybe how was your perception towards English when you were starting ให้ผมก่อนนะครับโอเค start first yeah ในอดีตเนาะภาษาเราผม What were you thinking? What were you thinking มันน่ากลัวครับมันทำร้ายผมอ่ะคือขอโทษผมพูดตรงๆอ่ะคืออันนี้พูดถึงวันนู้นไงในวันที่ผมยังเป็นเด็กๆแล้วผมภาษาอังกฤษอะไรเงี้ยคือมันไม่เวลคัมผมอ่ะคือผมพยายามแล้วนะผมแบบก็ท่องนะออกเสียงก็ทำอะไรก็เรียนอยู่ที่โรงเรียนก็ยาวไงครับแล้วก็มีการใช้ภาษาอังกฤษแต่ว่าเราผมคิดว่าส่วนหนึ่ง perception กับภาษาอังกฤษผมตอนนั้นมันเป็นแบบเราต้องย้อนเวลากลับไปตอนนั้นด้วยคือมันไม่เหมือนวันนี้สำหรับผมอะโลกบริบทกับ environment นะครับมันไม่เหมือนกันวันนั้นมันไม่มีช่องทางที่จะให้เรา access เข้าไปสู่ภาษาอังกฤษนักเลย Were you afraid? I'm scared of English. I'm scared of to open the door. I'm scared of I'm afraid. I'm really afraid. I do. And now you regret it. I did not regret that I'm afraid at that time, but I found somehow not to be afraid in the end. Okay, and what about you, huh? That I told you, English is the most significant language because if I can get minimum English test score, maybe today I will a hostess who is very beautiful and can travel around the world before COVID. But however, my English is I'm not good in English. That's why I cannot become a hostess.But you become a doctor. But you become a doctor. I like to travel. But you become a doctor. Okay. So now, so when were you guys are students? Okay, when you were students. เด็กๆฟังดีๆนะคำถามนี้เกี่ยวกับเรานะจ๊ะเมื่อเราเป็นเด็กเนาะ when you guys were student, did you do well? No, actually you said no. Okay. Definitely not. Yeah. Okay. Both of you will might say no. Okay. So how did you manage?Your English skill, or how did you do to improve your language, your English? Yeah. When I started at high school, I
I'm not good in English. Then I try to study outside classroom. For example, extra course at Lopburi and Bangkok. However, it didn't work in to speak. Then I kept some money and take some vacation with my grandfather at Chicago every year. It's only a short period, about 1 or 2 weeks per year to practice speaking. Okay. So for you, you would say that it our English would not go any far better if we don't like put ourselves in the situation where we can really use English. Yes, because when I was young, I was shy. I couldn't talk to my friends outside the classroom. Then I tried to practice. However, that you know, many people in Thai shy when speak with friend in English because they think about pronunciation and grammar, something like that. Then they could not talk to your friend and their friends outside. Okay, what about อาจารย์พัฒน์ผมตอนเด็กเนี่ยกลัวมากคือกลัวแต่นี่พูดถึงผมเปลี่ยนจัดการกับไอ้ความกลัวนี้ยังไงใช่ไหมฮะแบบกลัวมากอ่ะมันน่ากลัวแล้วก็มันไม่มีหนทางในการที่เราจะแต่ทีนี้จุดเปลี่ยนมันเลทมากเลยของผมคือผมต้องหลังจากเรียนจบปริญญาตรีเลยครับคือตอนมัธยมนี่คือผมแทบจะตัวไม่รอดคลานขึ้นมาจากหลืบนิดๆนะแบบประมาณว่าพ้นหลุมขึ้นมาหน่อยๆแล้วก็โอ้ยข้างบนเป็นยังไงอะไรเงี้ยได้แค่นั้นเลยพอเข้ามาเรียนมหาลัยก็เลวร้ายเหมือนกันครับแล้วก็กับภาษาอังกฤษนะครับแต่ว่ามันมาเริ่มมีบางอย่างเข้ามาแล้วก็เงื่อนไขที่ว่าเรารู้ตัวว่าเราอาจจะมีโอกาสได้ไปต่างประเทศตอนนั้นมันทำให้ผมรู้สึกว่าเออสงสัยจำเป็นต้องทำอะไรสักอย่างกับมันใช่ไหมครับแต่ว่าแล้วผมก็ลองที่จะลองเริ่มต้นกลับไปตั้งใจเรียนนะครับคือไปโรงเรียนตามสถาบันสอนภาษาเนี่ยนะครับแล้วเราก็ไปเริ่มแบบโฟกัสอะแต่พอเราเริ่มไปโฟกัสเราก็รู้ว่าไปทำแบบเดิมก็ไม่ได้แบบเดิมมันก็เลยวิธีตอนนั้นเดี๋ยวคงจะมีช่วงให้เราได้เล่าว่าวิธีเป็นยังไงนะครับแต่ว่าผมไปค้นพบว่าถ้าผม access มันเข้าในวิธีเดิมอะผลลัพธ์มันน่าจะเหมือนเดิมถือถ้าผม access มันเหมือนตอนที่ผม accessตอนสมัยผมเป็นมัธยมครับถ้าผมเข้าหาภาษาอังกฤษแบบเดียวแบบที่เคยต้องเข้ามาแบบถูกฟอร์สเข้าไปถูกแบบทำให้มันกลัวเข้าไปผมว่าผลลัพธ์มันน่าจะไม่ต่างจากเดิมเพราะนั้นผมเลยไปเปลี่ยนวิธีเข้าไปหามันได้ด้วยความบังเอิญด้วยฮะเล่าเลยก็ได้ค่ะเล่าเลยได้ครับโอเคครับขออนุญาตครับก็เหมือนกับมีเวลาทั้งคืนมีเวลาทั้งคืนนะครับโอเคเริ่มสี่ทุ่มค่ะวันนี้งั้นผมเต็มที่เลยนะได้ค่ะผมเซานะครับคือผมคิดว่าของคุณหมอคงไม่เหมือนกันของแล้วผมก็คิดว่าวิธีที่จะแนะนำน้องๆเนี่ยมันอาจจะไม่ได้ใช้ได้กับทุกคนนะครับแต่ว่าเผอิญผมแค่จะแชร์ว่ามันดันเวิร์กกับผมมันดันแค่เวิร์กกับผมขึ้นมาก็คือเริ่มต้นคือแบบว่าเราอะงูปลามากพูดภาษาอังกฤษไม่ได้แบบที่คุณหมอบอกเลยว่าในยุคนั้นอะใครก็ตามที่แบบแอะภาษาอังกฤษออกมามันก็จะกลายเป็นเป้าอะเด่นขึ้นมาแล้วเราก็เขินเราก็อายเราก็รู้สึกว่าเราต้องพูดผิดแน่ๆมันเละมันน่าอายอะมันเป็นสิ่งที่แบบเลวร้ายนะการพูดแล้วเราคนอื่นเขารู้กว่าเราแล้วเราไม่รู้แล้วผมมาคุ้นชินกับความไม่รู้เพราะทุกคนรอบตัวผมจะรู้กับผมหมดไงเราเรียนไม่เก่งใช่ไหมแล้วเราก็ยิ่งทำให้เป็นกำแพงทำให้เรารู้สึกว่าเราไม่อยาก cross ไอ้กำแพงเนี่ยแต่เทินวันนั้นมันมีสถานการณ์ที่มันมาบีบว่าเอาละคุณมันอยู่ที่คุณแล้วอะสำหรับผมอะว่าถ้าเกิดผมเริ่ม make a move ทุกคนที่เคยเรียนไม่เก่งจะรู้จักตัวนี้ดีครับว่าเรามองต่ำลงไปมันไม่มีอะไรต่ำกว่าเราแล้วมันง่ายที่เราจะเมคกับมูฟเพราะว่าถึงจุดหนึ่งที่เราตัดสินใจได้ว่าเราจะเดินไปข้างหน้าคือกูกำลังเดินขึ้นข้างบนเลยเพราะว่ามันบอททอมแล้วอ่ะในเวลานั้นอ่ะคือเลวร้ายมากทีเนี้ยผมก็เลยไปโรงเรียนที่สถาบันสอนภาษาอยู่สถาบันหนึ่งที่เขามีกติกาในเมืองไทยนะฮะว่าคือผมสนใจกติกาเขาว่าเข้าไปอยู่ในสถาบันนี้ต้องใช้ภาษาอังกฤษตลอดเวลาคือมันจะมีแอเรียอยู่แล้วในแอเรียมันจะแบ่งเป็นสามแอเรียก็คือเจอคนเจอครูเจอคอมมันจะมีแอเรียประมาณนี้เท่าที่ผมจำได้นะมันนานมากแล้วผมก็หลุดเข้าไปแล้วเราก็คิดว่าเราสนใจตรงไอ้เจอคนนี่แหละเพราะว่าเขาบังคับให้เราใช้ภาษาอังกฤษปรากฏว่าเราเข้าไปถึงปรากฏว่ามันเป็นคนไทยซะเยอะแล้วเราก็สถานการณ์เดียวกันอ่ะผมจำได้ว่าเข้าไปถึงปุ๊บก็ไม่กล้าเพราะเรารู้เขาเป็นคนไทยแล้วเราเห็นเขาพูดไทยกันเราคิดถ้าเรารู้แล้วว่าเราเป็นคนไทยต่อกันเราไม่กล้าไปถึงแบบ hello how are you นึกออกไหมฮะแบบ how is your day อย่างเงี้ยแล้วเขาก็ตอบกลับมาว่าดีทำไมเหรออย่างนี้เราก็ไปไม่ถูกแล้วไงใช่ไหมเพราะนั้นมันก็เลยทำให้ผมแบบเข้าไปเรียนผมจำได้ว่าวันสองวันแรกผมเป็นนั่งงงมากว่าทำอะไรที่นี่วะผมก็เลยเลี้ยวห้องคอมเจอคอมก็มันมีเจอห้องเจอคอมก็เลี้ยวแวบเข้าไป
ห้องเจอคอมห้องเจอคอมมันก็เหมือนกับที่เราเคยเจอในอดีตก็คือเราเจอกับคอมคอมมันก็จะเทสเราให้เรา pronounce อะไรก็แล้วแต่ go go do you want อะไรอย่างเงี้ยเราก็ไปกับเราก็อยู่อย่างเงี้ยครับเจอคอมเจอเราก็พูดคุยกับคอมทำอยู่อาทิตย์นึงผมจำได้ว่าผมไปเรียนอยู่ที่นี่อาทิตย์นึงแล้วผมก็คิดใจว่าเฮ้ยมันไม่เห็นมันเหมือนเดิมแน่เลยว่ะฉันต้อง fail อีกแน่เลยคือพอมันเริ่มมีแล้วผมมัน fail มาเยอะแล้วอะปุ๊ย12ปีรวมมหาลัยอีก4ปีก็ไปๆแล้วบวกเล่มค่อยเก่ง16แล้วนะเออแล้วเราก็รู้แต่ว่าเราก็งุมๆบางงานหลากับภาษาอังกฤษมา20ปีแล้วอะตอนนั้นอายุมานั้นไม่ไหวแล้วเราทนไม่ได้แล้วล่ะที่เราจะแพ้อีกรอบอะเราก็เลยรู้ว่าเฮ้ยมันไม่ไปไหนอะผมก็เลยตัดสินใจว่ามันมีอยู่อย่างนึงที่ผมไม่เคยทําเลยก็คือเจอคนมันเป็นเงื่อนไขเดียวพอเจอครูเราก็กลัวพอครูมาสอนปุ๊บเราก็เหมือนเดิมเพราะครูแบบโอ้โหนึกออกมั้ยกับคนที่แบบ how are you how are you แต่ครูมาแบบเราก็กลัวไงเราก็ไปเจอคอมเราก็รู้สึกว่า hopeless เราก็เลยออกไปเจอคนทีเนี้ยตอนเจอคนมันมีทริคอันนี้ผมก็ถือว่าแรกทริคเลยนะครับตอนนั้นเราก็ใช้ความว่าเราก็สังเกตมานานแล้วคนเนี้ยที่นั่งอยู่ตรงเนี้ยไม่ใช่คนไทยหรอกแต่หน้าเขาเอเชียหน่อยผมเล็งมาหลายวันละเล็งมาหลายวันละน้าคนนี้เป็นคุณน้าผู้ชายนะผมก็ไม่ใช่คนไทยอ่ะคนนี้นะผมก็ดูแล้วเพราะเราไม่กล้าเจอคนไทยแล้วเราก็คิดว่ากูเข้าไป hello นึกออกปะเราคิดมาคำนี้ท่องมาแล้ว hi แต่ในเว็บนั้นอ่ะมันจะมีเว็บหนึ่งขึ้นมาว่าเขาอาจจะเก่งกว่าเราเขาต้องพูดภาษาอังกฤษแบบฟูเป็นฟืนเป็นไฟแน่นอนแล้วเราก็คือจะไปยืนซื่อบื้ออยู่เหมือนเดิมแต่ว่าข้อดีอีกอย่างนึงที่ผมอยากจะแนะนำทุกคนว่าทริคคือแบบจงไปในที่ที่มันไม่มีใครรู้จักคุณนะครับแล้วคุณไม่มีอะไรจะคุณจะไม่มีอะไรเสียผมอยู่ในวันตอนนั้นผมรู้แต่ว่าเฮ้ยมันไม่มีใครรู้จักเราอะนึกออกไหมมันคงไม่มีใครภาษาอังกฤษห่วยกว่าเราแล้วล่ะนึกออกไหมไม่มีทางไม่มีอะไรเสียหรอกทักใครในเนี้ยเราน่าจะห่วยสุดทักเลยผมก็เลยโผล่เข้าไปแล้วก็แบบเขานั่งอยู่ผมจำได้คุณน้าคนนี้ต้องขอบคุณคุณน้าคนนี้เลยนะไฮผมจำได้ไฮไปด้วยความมั่นใจไฮยืนอยู่ข้างๆเขานะเขาก็นั่งเขียนอะไรอยู่ไม่รู้ไฮเขาหันกลับมาเขาตอบกลับมาคำเดียวเลยฮะไฮดังวินาทีนั้นแหละครับที่มันเปลี่ยนชีวิตผมไปว่าเอาแล้วไงต่อแล้วคือมันไปต่อไม่ได้แล้วแล้วหลังจากนั้นน่ะมันก็ต้องแบบฟุตฟิตฟอร์ไฟแต่ผมมาท่องไปเพราะผมเรียนโรงเรียนมัธยมมาผมแบบเป็นนักเรียนที่ดี How are you I am fine today อันนี้มันเป็นแบบซูเปอร์เบสิกแต่พอถึงสถานการณ์จริงคำแรกที่ออกไปคือ I am 22เขาว่าแบบฮะทำไมต้องบอกอายุผมก็อุ๊ยชิบเป่งละตายละ I am 22นึกออกปะแล้วผมก็เอ้ยคราวนี้พอมันผิดสูตรที่ท่องมันไปต่อไม่ได้คือมันเรียงลำดับมาไงวันเราเรียนมัธยมจะเรียงลำดับมา Good morning teacher How are you Fine thank you and you and you yeah and you แล้วพอมันมีอะไรเคลื่อนจากจุดหลุดจากตำแหน่งไปอันนี้คือเด็กแบบสไตล์เด็กเรียนไม่เป็นอ่ะมันก็หลุดออกไปเลยไปถึงดันโผล่ทะเลาะทะล่าไป I am 22 22แล้วเขาก็ยืนมองนะเขาก็ yeah I am 48ผมก็โอเคตายแล้วเขาจะงงไหมว่าผมโผล่ไปถามอายุเขาทำไมอ่ะเนี่ยบอกเอ้ยไปแนะนำตัวเองว่าตัวเองอายุเท่าไหร่ทำไมเหมือนเราเดินไปเจอคนแปลกหน้าเราก็บอกเฮ้ยนายเราอายุ22เนี่ยเขาก็เอ้ยอะไรวะเนี่ยว่าแต่ตอนนั้นอ่ะผมจำได้ว่าผมกอดโต๊ะนั้นไว้แน่นเพราะว่านั่นเป็นมิติใหม่แล้วที่ผมไม่เคยเจอมันไม่เคยทำมาก่อนแล้วผมแค่รู้ตัวว่ามันไม่คอมละมันเป็นคนละแล้วมันเหมือนจะได้โต๊ะตอบผมนั่งเลยผมจำได้ว่าน้าคนที่เขาทำหน้าเหวอมากเพราะเขาไม่ใช่คนไทยเพราะผมนั่งเลยผมนั่งแบบไม่สนใจอะไรนั่นน่ะเขาจะคิดอะไรก็ช่างเขาเพราะผมก็พยายามทำทุกทางเพื่อจะถามว่าเขาเป็นใครแล้วเราเป็นใครก็เลยทำให้ชีวิตเปลี่ยนเพราะว่ามันเหมือนเราจองนะครับมันเหมือนเราจองว่าทุกวันที่เราโผล่ไปเรารู้จักคนนี้แล้วเราโผล่ไปคุยกับคนนี้ไม่แปลกแล้วเลยก็คือเขาก็ไม่มีเพื่อนเพราะเขาอยู่คนเดียวปรากฏว่าตอนหลังก็เลยไปไฟล์เอาว่าเขาไม่ใช่คนญี่ปุ่นเป็นคนเกาหลีแล้วก็เป็นคุณน้าอะไรเงี้ยแล้วเราก็1อาทิตย์หลังจากนั้น2อาทิตย์หลังจากนั้นเราก็เลยพูดคุยกันแต่เรื่องแบบแนะนำตัวเรื่องมันก็จะซ้ำๆอย่างเงี้ยแนะนำตัวแต่ว่าผมคิดว่าตอนที่ผม break walls ครั้งแรกครับก็คือเอาทุกอย่างที่ติดตัวมาทิ้งออกไปก่อนที่เราคิดกับมันว่าภาษาอังกฤษมันไม่เป็นมิตรเราทุกทรมานกับมันมันทำให้เราอับอายเราต้องเลวมันต้องเลวร้ายผลลัพธ์ต่อมาแย่แน่นอนอะไรเงี้ยถ้าเราคิดซะว่าผลลัพธ์มันแย่แน่ๆอยู่แล้วนะฮะเราลุยเลยผมก็เลยลองวิธีนั้นแล้วปรากฏว่าโชคดีที่คำภาษาไทยอ่ะมันทำให้เราดันออกเสียงภาษาอังกฤษได้ค่อนข้างชัดกว่าคนหลายๆชาติแล้วบางทีมันก็เลยทำให้เราแบบคือถ้าเขาเก่งภาษาอังกฤษทุกคนเก่งภาษาอังกฤษกับผมหมดเลยในเวลานั้นแต่ทุกคนไม่ได้เก่งขนาดนั้นเพราะไม่งั้นก็คงไม่มานั่งเรียนภาษาอังกฤษอยู่ด้วยกันที่นี่ถูกไหมฮะเพราะนั้นมันก็เลยแบบงูปลาไปด้วยกันจนกระทั่งแบบพอเราเริ่มมีเราอีกทริคนึงก็คือเราจะกลายเป็นคนกำหนดท็อปิกคือก่อนหน้าเราถูกหลักสูตรกำหนดไงเราสูบอกว่าเราต้องพูดเรื่องรถเมย์แต่ว่าเราไม่ได้มีความรู้เรื่องรถเมย์สมมติแต่ถ้าเรามีเพื่อนเราจะเป็นคนกำหนดว่าวันนี้จะคุยอะไรกันผมก็เอาเรื่องที่ผมสนใจไปคุยหนังบ้าง
แอนิเมชันบ้างศิลปะบ้างบางทีก็ซื้อข้าวคุณไปนั่งกินทั้งที่เขาไม่ให้กินข้าวแต่ผมก็เอาขึ้นไปเพื่อจะได้เปลี่ยนเรื่องมาคุยเรื่องนี้มันก็เป็นทริคเปลี่ยนอะไรอย่างเงี้ยครับเดี๋ยวจะครับประมาณนี้ครับสำหรับทริคแรกครับนี่มีทริคแรกเหรอ This is only a first trick it's just too long มีทั้งหมดกี่ทริคคะโอ้ทั้งคืนนะไม่เป็นไรค่ะเดี๋ยวยาวลองงานหน้านะคะจ้าเดี๋ยวขอคุณหมอมีอะไรจะเสริมไหมคะเกี่ยวกับถ้าเป็นทริคของคุณหมอชายก็คือ first I try to speak although incorrect grammar that I told you I kept some money and travel to stay with my grandfather and grandmom at Chicago and then I study for 1 or 2 weeks at UIC or University Illinois of Chicago to have a lot of friends from other country because this university have a lot of people that are weak in English and try to speak a lot and then I have many friends from other country and then I can practice to listen pronunciation from other countries because that you know every people weak English however pronunciation is I think is a bad choice นะแบบมันเหมือนกับเป็นปัญหาหนึ่งอะค่ะเพราะว่า for example Japanese pronunciationThat you know when you travel to Japan, it's difficult to understand, nah? Or maybe Dubai or Qatar pronunciation or India pronunciation is different than Thai pronunciation. Try to listen or maybe listen to music. When I come back, or for example, when I come back to my grandfather's house and then I listen to music and try to think about what they say, what they said about something like that to learn, to listen.Because when you คือเข้าใจค่ะเข้าใจว่าเขาพูดว่าอะไรเราจะพยายามคิดคำพูดแล้วโต้ตอบไปได้ประมาณนั้นค่ะคือพยายามอยากให้ทุกคนเหมือนฟังให้เยอะบางทีเรากลัวไม่รู้จะโต้ตอบว่ายังไงเราฟังแล้วเราจะได้รู้ว่าเขาจะมาแบบไหนจะตอบแบบไหนได้อะไรอย่างเงี้ยค่ะตอบคำพูดง่ายๆก็ได้เพราะว่าทุกๆคนเนี่ยเขาพร้อมที่จะคุยกับเราอยู่แล้วนะจริงๆไม่ต้องอายอย่างที่บอกค่ะก็พูดง่ายๆถ้าเกิดไม่รู้อะไรก็ฟายไปก่อนแอมฟายไปก่อนจะฟายมากฟายน้อยก็แอมฟายไปก่อนแอมโอเคอะไรอย่างเงี้ยค่ะ okay. For the last question that you make well back to what you said earlier just before our last question I would love to know if you are thinking thatLiving overseas or, you know, being in America, you said, right? Yeah, Chicago. Uh-huh. In Chicago or being in USC. Other countries is the best way out for people who have problem with English? คือหมายถึงว่าแต่ละประเทศใช่ไหมคะก็มีปัญหาเนาะก็คือ I would like to tell you every people from around the world have problem นะ maybe problem เนี่ย is can help when speak with many people from other country help together okay Ajahn Pat if you ask me would it be the best way to stay overseas to learn English I would say no I'm sorry I did had a 2 years and a half you know stay in Australia and then practice English and I'm studying my master's degree there why I say noBecause not everyone's had a chance to be in overseas. So that wouldn't be the best choice for anyone, like for everybody. Because most of the people might not have an opportunity to stay, right? So they need to find the best way to practice English in their own country. So for me, I feel like the best way to practice English in their own country nowadays, it's super possible. It's really possible.Because at a time, like I told you that I practiced my English in that institute for 7 months. I can speak English before I go to Australia. Yeah, with some technique and tactic, you know, like that you need to adjust the environment to suit your way of studying. Because before that, I didn't know. If you did not ask me to come to this stage, I would not have to have an opportunity to think back like what happened to me in the past. ButAfter you asked me here, I had an opportunity to think like, hey, what's happening? And then I found that before when I study English, I never had a chance to touch the system of an English language that would suit me or I cannot adapt anything.
But after I found that institute that I could adapt something that I felt like it might suit my way of learning, it made me feel เหมือนกับว่าผมได้มีโอกาสเป็นเจ้าของระบบหรือวิธีการเรียนรู้ของผมเองด้วยก่อนหน้านี้หลักสูตรมันไม่มีหลักสูตรไหนเขียนเพื่อคนคนเดียวนะแล้วผมก็เรียนมาหลายหลักสูตรแล้วมันแค่ไม่ฟิตอ่ะแล้วเราไม่เคยรู้เลยว่าจริงๆแล้วเราสามารถขยับมันได้เพื่อให้มันฟิตกับเราแล้วพอมันเริ่มฟิตเราจะเริ่มรู้สึกนิดนึงว่าเราเป็นเจ้าของมันด้วยเราจะเริ่มรับผิดชอบบางอย่างที่เราเป็นคนออกแบบเองเราสามารถออกแบบการเรียนรู้ของเราได้เองเหมือนกันอ่ะอันนี้คือสิ่งที่ผมเจออย่างนึงแบบแล้วก็ผมก็อย่างต้องขอบคุณคุณน้าคนนั้นเขาจริงๆเขาอยู่กับผมแค่เดือนครึ่งเองนะแล้วเขาก็กลับประเทศแต่มันเปิดโอกาสให้ผมอะแบบ it helps me you know learning how to speak English with someone else แต่ว่าสิ่งหนึ่งตอนนั้นที่ผมเจอเมื่อกี้ผมเห็นด้วยกับคุณหมอก็คือ accent ครับคือเรายังไม่ได้ speak กับ native ไงเรา speak กับคนที่ไม่ได้ speak ภาษาอังกฤษเป็น first language เหมือนกันดังนั้นมันจะไม่ได้ช่วยกันขัดเกลา accent อะไรแต่ผมกดว่าผมมาไปพบวิธีที่จะจัดการกับแอคเซนต์ตัวเองโดยที่ไม่ต้องให้คุณครูมาช่วยคือมันเป็นทริคที่ดีมากจริงๆแล้วมันมาจากคุณครูที่สอนภาษาอังกฤษผมอยู่ท่านหนึ่งผมแนะนำนะอันนี้ผมว่าดีนะแต่ว่าผมไม่แน่ใจมันจะเวิร์กกับทุกคนหรือเปล่าแต่มันเวิร์กกับผมมากทริคที่สองนะคะทริคที่สองครับใช่ก็อีกคืนหนึ่งนะโอเคทริคที่สองนี่ก็คือว่าทริคที่สองนี่คือว่าเราทุกคนชอบดูหนังคือภาพยนตร์นี่จะตัวช่วยอย่างดีเลยสำหรับผมเพราะว่าในภาพยนตร์นะมันเต็มไปด้วยคนที่พูดภาษาอังกฤษตามบทบาทที่เขาได้รับไงมันมีหลายเรื่องนะบางทีก็แบบทำชุมชนนั้นชุมชนนี้สำเนียงมันไม่เหมือนกันผมแนะนำให้เรากลับไปดูภาพยนตร์นะพวกเรานะไปดูภาพยนตร์แล้วไปดูเรื่องที่เราดูแล้วเพราะเราดูภาพยนตร์แล้วเราดูเป็นซับไทยมาตลอดคือคนรุ่นใหม่ยังไงดูซับไทยเท่าที่ผมเห็นเพราะนั้นเนี่ยแต่หูคุณได้ยินภาษาอังกฤษตลอดเวลาอันนี้เป็นทริคที่ผมแบบเจอกับตัวเองแล้วผมยอมรับว่าเฮ้ยมันเวิร์กกับผมมากจริงๆแล้วหูกับตาเราอ่ะมันไม่สัมพันธ์กันเพราะเราได้ยินเสียงเป็นภาษาอังกฤษตลอดนะครับจริงๆใน1วันพวกเราได้ยินภาษาอังกฤษเยอะมากเพราะเราดูภาพยนตร์เราดูซีรีส์โอ้ทุกวันนี้ซีรีส์แทบจะเปิดได้ดูทุกวันได้แต่ตาเราดันเห็นเป็นภาษาไทยเพราะซับไทเทิลใช่มั้ยมันเป็นไทยมันแค่ไม่ตรงกันมันเหมือนผมพูดสีแดงแล้วไม่ได้ระบายสีแดงอ่ะมันทำงานไม่ตรงกันนึกออกป่ะฉะนั้นเราแค่เลื่อนตัวนี้ให้มันตรงกันเราพูดสีแดงเรานึกถึงสีแดงเราเขียนสีแดงเราเฟี้ยงสีแดงออกไปแล้วเราได้สีแดงมาให้มันแดงหมดสมมติเงี้ยมันจะตรงกันอันนี้เป็นผมก็เลยเลื่อนว่าเราไปหนังดูหนังเรื่องที่เราดูแล้วแต่เราเปลี่ยนซับไตเติลหนังจากไทยให้เป็นอังกฤษแต่เอาเรื่องที่คุณดูแล้วนะใช่เพราะว่ามันคุณจะมีคอนฟิเดนซ์เพราะว่าคุณรู้เรื่องมาแล้วจำลายได้มันเรารู้แล้วว่าเรื่องมันเกิดอะไรขึ้นเราจะรู้ว่าเวลาผู้ชายคนนี้พูดว่า guys I wanna go there you know I don't want you to bebe bad on me I wanna go there please อย่างเงี้ยเราถ้าเราไม่รู้ไลน์มาก่อนเราจะต่อให้เราดูเป็นซับภาษาอังกฤษเราก็จะเข้าใจว่าเขาพูดว่า I wanna go there แต่เราจะไม่รู้ว่าฮะมันเกี่ยวอะไรวะมันจะไปไหนวะเราไม่เข้าใจบริบทไงเราจะไม่เข้าใจว่ามันเกิดอะไรขึ้นณช่วงเวลาหนึ่งๆแต่ถ้าเราดูหนังเรื่องนั้นไปแล้วเป็นภาษาไทยอ่ะเรารู้ว่าอันนี้คือเด็กมัธยมคนนี้เขาจะไปจีบนางเอกนะเขาพูดว่าเขากำลังจะรีบไปหานางเอกสมมตินี้เราจะรู้ว่าบริบทของมันคืออะไรเราจะจำเป็นก้อนนะครับคือผมว่าปกติตอนผม practice ภาษาอังกฤษตอนเด็กๆอ่ะผมจะถูกฝึกให้จำเป็นคำเป็น word อ่ะแบบ go มันแล้วมันไม่เกิดการประกอบกันมันไม่เป็นก้อนแต่พอไปดูหนังแล้วมันจะเป็นก้อนครับแล้วเราก็รู้เรื่องหนังก่อนแล้วเราก็ได้ยินสำเนียงของตัวละครดังนั้นอ่ะมันจะเราจะตาแล้วก็หูแล้วเวลาเราซ้อมครับให้เราซ้อมทั้งประโยคนั้นคืออย่าไปเป็นคำครับเพราะว่าแบบอย่างเราต่อให้เราออกเสียงคำว่าแบบdepartment ได้ดีมากแต่ว่าเมื่อเอาไปต่อเป็นประโยคแล้วมันอาจจะไม่ดีเช่น go want เราจะออกดีมาก want อาจารย์เขาสอน want เราก็ want ใหญ่เลยนะ want หน้ากระจกแล้วอะไรเงี้ยแต่พอเวลาไปใช้จริงมันแบบ I want to go มันก็ยังไม่แบบ better อะไรเงี้ยผมก็เลยใช้ทริคเนี้ยครับขัดกลับภาษาอังกฤษตัวเองเป็นอย่างแรกตอนที่ไปเรียนที่สถาบันเนี้ยตอนที่ต้องคุยกับคนอื่นอ่ะผมกลับไปซ้อม practicePronunciation เป็นอย่างแรกเพื่อให้ accent อ่ะมันถูกก่อนทั้งที่ยังพูดผิดอยู่คือผมมาพูดผิด grammar พูดผิดประโยคหมดเลยแต่ขอให้ accent มันไปใกล้ก่อนมันไปใกล้เพื่อเกณฑ์ confidence ให้ตัวเองว่างูปลาผู้ฟังก็จะคิดว่าเราพูดถูกนึกออกป่ะแต่จริงๆแล้วเราพูดผิดเยอะมากแต่แบบอย่างน้อยเราก็ออกเสียงมาแบบว่าแบบเราจะไม่ hello อย่างเดียวอีกแล้วเราจะแบบ hey guys how are you มันไปเป็น
กระบวนการแล้วพอมันไปเป็นองคาพยพปุ๊บเนี่ยเราเริ่ม confidence แบบหลอกๆอ่ะเหมือนเราหลอกตัวเองนิดนึงอ่ะเรา confidence ปั๊บจากนี้มันก็จะเกิดเป็นความเพลิดเพลินครับพอเราเริ่มรู้สึกว่าเราแบบทำได้ทั้งที่บางทีเราก็ยังทำได้ไม่ดีแต่เราเห็น pronunciation ตัวเองแล้วเรารู้สึกว่าเฮ้ยมันดูเป็นภาษาอังกฤษนะเราก็จะเริ่มรู้สึกเพลิดเพลินแล้วพอเพลิดเพลินที่เหลือมันก็คือประตูต่อไปที่จะเรียนรู้ง่ายขึ้นนะครับมันก็ง่ายขึ้นจากที่มันน่ากลัวมันก็น่ารักขึ้นมาละมันก็มุ้งมิ้งขึ้นมานึกไหมฮะมันก็เริ่มแบบเป็นมิตรละเป็นเพื่อนกันแล้วไงตอนแรกมันเป็นศัตรูเหลือเกินอ่ะเรียนโอ้โหนึกออกไหมเราก็โลอ่ะใช่ไหมอันเนี้ยมันก็เป็นมิตรขึ้นมาอาจารย์พอยิ้มตลอดเลยมันก็เป็นมิตรขึ้นมาแล้วอะไรเงี้ยนะฮะผมพูดเยอะใช่ไหมโอเคครับขอโทษครับขอโทษทุกคนนะครับก็ถือว่าโอเคนะคะเพราะว่าก็ทำเหมือนกันเพราะว่าตอนแรกก็คือพยายามแบบฟังเหมือนแบบดูหนังอะไรเงี้ยทำเหมือนกันทำบางทีดูเรื่องจะมีเรื่อง ER ค่ะสมัยก่อนแล้วก็จะมีซีรีส์ของด็อกเตอร์คือพยายามเรียนรู้อะไรที่เป็นศัพท์ใกล้ตัวของเราที่เรารู้อะไรเงี้ยแล้วก็พยายามฝึกฟังฝึกเข้าใจแล้วตอนแรกก็ปิดซับไตเติ้ลแล้วลองเขียนว่าเขาพูดว่าอะไรคือฝึกฟังก่อนแล้วพอเขียนใส่กระดาษปุ๊บแล้วก็ลองมาเปิดดูว่าไอ้ที่เราฟังเนี่ยมันถูกไหมคือเหมือนเป็นการฟังฝึก listening ด้วยตัวเองแล้วก็มีอีกวิธีนึงที่แบบจะเสริมอาจารย์นิดนึงก็คือไปโบสถ์ด้วยลงทุนแบบไปโบสถ์ทั้งที่เราก็เป็นศาสนาพุทธนะคะแต่ไปโบสถ์เพราะว่าอยากไปฟังเขาพูดแล้วเวลาไปพูดก็คือในโบสถ์ก็จะมีแบบคนคิดเป็นฝรั่งเป็นต่างชาตินะคะที่เขาเป็นโบสถ์ด้วยเขาก็จะคุยกับเราโดยที่เราไม่อายไงเพราะว่าทุกคนก็พยายามไปฝึกพูดเราก็คุยในเรื่องของเขาก็แต่เราก็เป็นพุทธนะคะแต่เราก็ไปเรียนรู้แล้วเขาก็จะสอนให้เราฟรีด้วยค่ะที่สำคัญใช่คืออยากรู้อะไรเขาสอนให้ฟรีเลยที่โบสถ์ใช่ก็เป็นอย่างหนึ่งที่ได้ฝึกพูดฝึกฟัง listening ที่ไทยโอเคก่อนจะไปคำถามสุดท้ายเดี๋ยวขอสรุปนิดนึงก่อนนะคะจากที่อาจารย์พัฒน์กับคุณหมอพูดมาก็คืออันดับแรกก็คือว่าอย่างที่อาจารย์ยูเมทถามเมื่อกี้ว่าคิดว่าการที่ไป go abroad เนี่ยไปถือว่าเป็นการที่จะให้นักศึกษาหรือว่าหรือพวกเราเนี่ยได้ practice ภาษาอังกฤษเนี่ยเป็นวิธีที่ดีที่สุดไหมอย่างคุณหมอก็บอกว่าใช่เราก็ต้องไปฝึกนอกจากไปแล้วก็ต้องไปฝึกแอคไปฝึกฟัง different accent ด้วยใช่ไหมคะส่วนอาจารย์พัทก็บอกว่าโอเคมันก็ดีใช่ไหมแต่ว่าไม่ได้ดีสำหรับทุกคนใช่เพราะว่าคืออาจารย์พัทก็อยากจะให้ทุกคนแบบหาวิธีที่เหมาะกับแต่ละคนเนี่ยมันไม่เหมือนการวิธีที่มันจะเหมาะกับของฉันมันอาจจะไม่ได้ผลกับเธอหรือวิธีที่เหมาะกับเธออาจจะไม่ได้ผลกับฉันเหมือนกันนะคะแล้วก็แต่ว่าทั้งสองท่านเลยเนี่ยก็แนะนำเนาะเป็นการแนะนำที่คิดว่าทั้งสองลองแล้วได้ผลก็คือการฟังเพลงดูหนังฟังเพลง any kind of entertainment เสพสื่อภาษาอังกฤษประมาณทำให้มันเพลินนะดีกว่ามานั่งเรียนกับอาจารย์แต่เรียนกับอาจารย์ก็สนุกนะบอกนะคะอันนั้นไม่ได้พูดนะฮะอันนี้บอกนะคะอันนี้เป็นประโยคบอกเล่านะคะก็คือเสพสิ่งที่เราชอบอย่างที่อาจารย์ยังไม่บอกเสพสื่อแล้วก็เลือกที่เราชอบจะดูซีรีส์ดูอะไรใช่ไหมคะดูซีรีส์ดูหนังฟังเพลงอย่างคุณหมอพยายามมากอ่ะนั่งเขียนด้วยนะดูเรื่องหมอเพราะเราชอบไงแล้วเรารู้เขียนไปเลยค่ะว่าที่เราฟังถูกไหมใช่สิ่งหนึ่งที่เวิร์กเหมือนกันที่อาจารย์พันแนะนำมาก็คือเรื่องของ learn language as chunk ก็คือเหมือนเรียนเป็นก้อนเรียนเป็นก้อนใช่เหมือนจำเป็นคำพูดว่าโอเคเช่นบางทีเรารู้คำว่า toilet ห้องน้ำแต่เวลาเราจะถามว่าไปห้องน้ำทางไหนเราอาจจะพูดไม่ได้เพราะฉะนั้นการที่เราดูหนังแล้วเขาพูดประโยคนี้เราก็จำมาทั้งก้อนเลยแบบนั้น where's the toilet อะไรแบบนี้มันเหมือนกับเวลาที่เราดูซีรีส์เกาหลีเราก็รู้เป็นก้อนเหมือนกันเป็น chunk มีอีกวิธีนึงนะอาจารย์ยูเมะหาแฟนฝรั่งใช่ไหมลูกยากไหมคะยากกว่าฟังเพลงภาษาอังกฤษโอเคงั้นข้ามไปหาแฟนธรรมดายังยากแล้วเลยสมัยนี้เนาะโอเค now we come up okay, to our last question okay let's move on to our last question then well you see that well there are a lot more students here and out that still lacking motivation and some of them perhaps you know somehow haven't seen themselves clear enough so is there anything that you would like to giveAs an advice, okay, as advice for our students. Okay, first, I would like to tell you that don't be shy. Next, try to speak, although incorrect grammar. And last, listen to music or watch the movie. Don't read Thai subtitle. Thank you. What about Ajahn Pat? My one would be, people would say, you change your mindset, it would change everything.But for me, mindset cannot just suddenly change. Like tomorrow, you change your mindset. Like today, we learned and we knew that we had to change our mindset and then we become a new guy tomorrow. It doesn't work that way.
it won't happen like that. The mindset will change after you change the situations and the environment around you first. You gotta change your routine. Maybe you try something out of your routine, out of that box, out of the things that you tried before. And after you did try or find something new that might suit you first, and then that thing will probably will change your mindset. And hopefully, after your mindset change, you will have, hopefully, after your mindset change, you will have energy enough to move on after your mindset change, and then that is the real change will begins. That's what I believe. So I hope it's well for you guys. Okay. That's my things, yeah. Oh, thank you very much. Thank you. To both of you. Okay. So, all right. We'll have a break for 5 minutes. Okay, but while we have a break, we have some game for you. Okay, there's gonna be a QR code, please. Okay. So, Dek, huh? Now, if you have any question to ask both of them, okay? So, scan this QR code, นะคะ ใครมีคำถามอะไรที่สงสัยอยากรู้อยากถามไม่ต้องถามว่ามีแฟนหรือยังห้ามถามนะคะสแกน QR code นี้แล้วพิมพ์คำถามลงไปได้เลยนะจ๊ะแล้วระหว่างที่รอคำถามนี้นะคะกรุณาทำแบบสอบถามให้อาจารย์ด้วยAnd now I will over to อาจารย์กิฟต์อาจารย์กิฟต์กับอาจารย์พัทเนาะมีเกมให้เล่นเล็กน้อยระหว่างรอคำถามจากนักศึกษานะลูกนะอาจารย์มีคำถามเล็กน้อยๆเกี่ยวกับแขกรับเชิญของเรานะคะ keynote speakers ของเราวันนี้นะคะคำถามแรก my first question is what is the faculty that อาจารย์พัท came from อาจารย์มาจากคณะอะไรคะใครตอบได้แล้วใครตอบได้มีลูกศิษย์อาจารย์พัทด้วยนะมีของด้วยมีของมีคณะอะไรคะลูกดิจิทัลอาร์ตใช่ไหมโอเคเสร็จแล้วเดี๋ยวมารับขนมข้างๆนะคะคำถามที่สองเชิญอาจารย์พัทค่ะคำถามที่สองคุณหมอเนี่ยเมื่อกี้คุณหมอว่าทำงานตั้งแต่เช้าจนเย็นใช่ไหมจำได้หรือเปล่าว่าตั้งแต่กี่โมงถึงกี่โมงตั้งแต่แรกเลยนะแปลว่าอยู่จะต้องฟังตั้งแต่ at the beginning to the end ใช่ไหมได้ไหมเร็วใครได้อีกได้8โมงถึง2ทุ่มถูกไหมคะคุณหมอต้องค่ะต้องค่ะแล้วใครจำได้บ้างว่าคุณหมอทำอะไรบ้างใช่ๆต้องตั้งแต่เช้านะแล้วก็ไล่ลงมาจำได้ไหมมีใครจำได้ไหมถ้ามีใครจำได้นี่ให้ไป2รางวัลเลยนะไม่ต้องทั้งหมดก็ได้คุณหมอทำเยอะมากแค่บางส่วนก็ได้ค่ะได้ไหมคะข้างบนไหนทำอะไรบ้างบ้างบ้างไม่ต้องทุกอย่างอ่ะสองอย่างก็ได้สองอย่างก็ได้อะไรนะคะรักษาผิวหน้าและผ่าตัดผิวหนังใช่ค่ะแต่คุณหมอมีเป็นยูทูบเบอร์ด้วยใช่ไหมเขียนคอลัมน์มียูทูบหมอน้ำพาทัวร์หมอน้ำพาทัวร์นะคะทำไมหนูเงียบจังเลยลูกหนูเงียบเพราะจะเงียบหนูก็เงียบจะตื่นเต้นคำถามได้ครบหรือยังคะนักศึกษาถ้าเกิดว่าอยากรู้อะไรเพิ่มเติมถามได้เลยนะถามเลยครับจริงๆก็อยากคุยด้วยนะถ้ามีคำถามผมว่าจะพยายามถ้าไหนช่วยได้ก็จะพยายามตอบนะครับเมื่อกี้ทั้งหมดเดี๋ยวมารับรางวัลก่อนออกนะลูกนะแต่ตอนนี้เหมือนยังไม่เยอะใช่ไหมคำถามยังไม่เยอะใช่ไหมคะคุณหมอชอบดูซีรีส์เรื่องอะไรที่คุณหมอบอกว่าฟังแล้วก็เอามาเขียนจำได้ไหมจำได้ไหมซีรีส์เรื่องอะไรตรงนี้จะตอบค่ะด็อกเตอร์ใช่ไหม is that doctor or ER ใช่ ER doctor ER ชื่อมันชื่อเต็มโอเค very good one last questions อะไรดีอายุของคุณน้าที่เปลี่ยนชีวิตอาจารย์พัทอาจารย์พัทที่อาจารย์พัทเคยบอกว่า I'm 22 อายุ2ไม่ใช่อายุของคุณน้าอาจารย์พัทไปบอกว่าอาจารย์พัทเดินไปแนะนำตัวว่า I'm 22คุณน้าแล้วเขารีพลายกลับมาว่าคุณน้าเขารีพลายตอบอะไรหูยดีเทลมากอ่ะอันนี้ตอบได้นี่เซียนนี่เรื่องอันง่ายๆมาเลยนะไม่ได้ลงแบบรายละเอียดไม่ดีเทลนะแต่ดีเทลมากอาจารย์ใบให้ว่าขึ้นต้นด้วย4อะไรอะไรนะ48ถูกไหม
ถูกไหมคะอาจารย์พัดถูกครับจำได้ไงเนี่ยเซียนเซียนจำได้ไงอาจารย์พัดยังงงจำได้ยังไงคำถามมาแล้วเดี๋ยวทั้งหมดเนาะที่ตอบได้มาตอนเลิกเรามารับรางวัลตรงนี้นะคะอย่าลืมเนาะดูอาจารย์ไว้เนาะThank you very much อาจารย์กิฟต์กับอาจารย์พัทนะคะมี2พาร์ทเนาะเราโอเคมามีทั้งหมดเดี๋ยวเราไล่ตั้งแต่ข้อแรกเลยเดี๋ยวเราไล่ตั้งแต่ข้อแรกให้อาจารย์น่าจะเป็นทั้งคู่เนาะอาจารย์กับคุณหมอนะคะมีการจัดการกับแกรมม่าอย่างไรบ้างผมสั้นๆนะคะสั้นๆง่ายๆแต่ได้ใจความอันนี้เรียกก่อนเรียกก่อนสั้นๆโอ้โหตายแล้วอันนี้ยากเลยครับยากยากผมไม่ได้จัดการมันเพราะว่าผมเคยถูกมันจัดการมาตลอดตอนสมัยเรียนแล้วมันเลวร้ายสำหรับผมนะครับสำหรับคนอื่นไม่เป็นหรอกนะแต่ว่าชีวิตผมเนี่ยโดนแกรมม่าจัดการมาแกรมม่านี่แหละครับตัวที่ทำให้ภาษาอังกฤษไม่เป็นมิตรกับผมฮะตัวผมจำได้แล้วแต่ผมจัดการมันผ่านการพูดเนี่ยครับก็คือพอเรา practice มันเป็นธรรมชาติโดยที่เราไม่ได้ไปจัดตั้งว่าวันนี้เราจะไปเพื่อพูด present continuous ตลอดเวลามันท่องไปไงแต่เราเข้าไปแล้วเราก็พูดเรื่องกินข้าววันนี้เราซื้อซาลาเปามาเราต้องบอกเขาว่าอันนี้คือซาลาเปาวันนี้เรากำลังจะไปวัดพระแก้วแล้วเขาจะไปเที่ยวกับเราเราก็ต้องพาเขาทัวร์วัดพระแก้วสมมติอย่างเงี้ย tense มันเลยโดนดัดจากสถานการณ์นะครับผมเลยรู้สึกว่าการจัดการกับ grammar คือฟังเยอะๆจากคนที่เขาพูดถูกกับเราก็คือฟัง native ใช่ไหมฮะแล้วเราก็พูดกลับออกไปไอ้ที่เราทำผิดเดี๋ยวมันจะค่อยๆถูกเองครับของผมมันซึมเป็นอย่างนั้นอะมันไม่ได้ตั้งใจว่าวันนี้เราต้องแก้ grammar so you practice a lot right? you practice a lot you practice use a lot ครับใช่ use a lot practice a lot yeah make sense ครับค่ะคุณหมอค่ะก็พอดีอาจจะเป็นข้อคือเป็นคนที่ชอบจำอย่างเช่นบางทีเราดูหนังที่บอกไปอะค่ะก็จะจำว่าเขาพูดอะไรแล้วก็เขียนแล้วก็จะจำประโยคนั้นคืออาจจะเป็นคนที่ชอบจำเองอย่างเงี้ยค่ะมันก็จะแบบดูทุกวันดูหนังเขาพูดประโยคนี้บ่อยๆก็จะจำก็จะรู้แล้วว่าแกรมม่ามันต้องประมาณนี้อย่างเช่นถ้าพูดก็คือ my English is not good อะไรเงี้ยคือเขาจะจำได้แล้วก็จะรู้ว่ามันต้องเรียนแบบนี้ไม่ใช่ว่า my English is not well อะไรเงี้ยเพราะว่าเราจำมาคือจริงๆก็อาจจะเรียนไม่ถูกนะคะแต่ว่าอาศัยจำก่อนแล้วก็ค่อยเข้าใจทีนึงโอเคค่ะแล้วแต่เนาะบอกวันนี้เป็นวิธีของเราเนาะเราก็แชร์ประสบการณ์เฉยๆต่อไปอาจารย์หรือคุณหมอมีหนังหรือซีรีส์แนะนำไหมคะซีแร่ sorry ค่ะซีรีส์มีหนังหรือซีรีส์เนี่ยเอาของตัวเองเลยนะคะชอบมากดูตั้งแต่เมืองไทยไปเมืองนอกขึ้นเครื่องก็ดูก็คือเรื่อง The Notebook อะค่ะซึ่งเป็นหนังรักโรแมนติกแล้วก็โรแมนติกมากถ้าใครแบบอินเลิฟความรักหรือว่ากำลังจะอกหักรักคุดก็ดูคือมันมีครบรสของความรักแล้วพอเราชอบดูบ่อยๆมันก็จะจำประโยคที่เขาพูดตอนแรกเราก็ฟังเราอ่านก่อนแล้วเราก็ต่อไปเราก็กดซับไตเติลทิ้งเราก็ฟังอย่างเดียวก็จำที่เขาพูดมาเป็นประโยคนอกจาก I love you แล้วก็มีประโยคอื่นๆอีกนอกจาก I love you นะคะโอเคซึ่งคิดว่าเด็กๆทุกคนน่าจะรู้จักนะคะนอกจาก I'm fine thank you and you แล้วก็ I love you นะคะอาจารย์พัทมีหนังหรือซีรีส์ไหมคะจริงมีเรื่องไม่ได้เกี่ยวกับภาษาอังกฤษนะฮะคือไม่ได้เตรียมไว้ในหัวก่อนแต่ว่าเป็นเรื่องที่ชอบดูตั้งแต่เด็กใช่ไหมคะมีครับอ๋อมีโอเคมีครับขออนุญาตพูดเรื่องนึงนะครับได้ๆค่ะสั้นๆคุณชื่อเรื่องว่า Life is Beautiful ครับใช่ครับนานแล้วหนังเก่าแต่ถ้าเป็นหนังปัจจุบันซีรีส์ปัจจุบันผมก็แนะนำ Queen Gambit ครับมีอยู่ในช่องซีรีส์ Queen Gambit ต่อไปเล่าประสบการณ์การไปเรียนที่ต่างประเทศของทั้งคู่เลยเอาใครก่อนของออสเตรเลียก่อนขอของอาจารย์พัทก่อนค่ะครับตอนนั้นผมไปเรียนที่เมลเบิร์นครับก็เลือกอยู่ไปแล้วก็เล่าประสบการณ์นะครับสั้นๆสั้นๆใช่ไหมเดี๋ยวต้องเลือกไงพอบอกเล่าประสบการณ์คราวนี้มันมาเป็นแชปเตอร์เลยฮะยาวผมมีประสบการณ์เรียนที่ออสเตรเลียได้ผมสนุกมากผมต้องบอกเลยว่าประสบการณ์คือมันสนุกมากเลยครับมันเป็นสถานการณ์ที่คือไปคนเดียวไม่รู้จักใครนะครับคือเราไม่รู้จักแล้วเราไปคนเดียวผมเพิ่งรู้ว่าการที่ผม practice ภาษาอังกฤษมาอย่างหนักหน่วงมันออกดอกออกผลและได้ใช้ผมทำให้ผมรอดจากสถานการณ์สำคัญเยอะมากที่ออสเตรเลียเนี่ยครับโดยใช้ภาษาอังกฤษเนี่ยครับเพียงแต่ว่ามันจะมีอยู่ส่วนหนึ่งที่มันเยอะกว่าภาษาอังกฤษนั่นคือว่าตอนที่เรารับมือกับสถานการณ์เฉพาะหน้าตอนที่อยู่เมืองไทยเพราะว่าเราทะเลทะล่าเข้าไปคุยกับ I'm 22นะครับการ practice การรับมือเฉพาะหน้าเนี่ยคือตัวแปรสำคัญที่ทำให้เรารอดเวลาเราไปเผชิญสถานการณ์
there are going to be some kind of like occasion and situations appears and like encounter you like right away, and then you have to just come up with something to get out of that situation. So yeah, it's fun, and it's really inspire. Oh, อีกเรื่องนึงมันทำให้ผมรู้จักกับเรื่อง subculture ครับตอนที่ผมอยู่ออสเตรเลียคือออสเตรเลียเป็นประเทศที่มีพหุวัฒนธรรมเยอะมากคล้ายๆเมืองไทยก็คือจริงๆเราเข้าใจว่าเขาจะมีแบบวัฒนธรรมเดี่ยวอะไรเงี้ยจริงๆเขาเป็นพหุวัฒนธรรมนะครับเป็น mix เป็น mix culture เป็นแบบเป็นบูรณาการวัฒนธรรมครับซึ่งตรงนี้มันเลยทำเปิดโลกผมมากเพราะผมเป็นคนสนใจเรื่องศิลปวัฒนธรรมแล้วไอตัว culture นี่แหละที่ทำให้เราเห็นบุคลิกภาพแล้วก็คุณลักษณะพิเศษของชุมชนของสังคมของเมืองมันมีเสน่ห์มันเป็นแบบเป็น uniqueness บางอย่างครับที่ทำให้เราแบบพยายามที่จะเรียนรู้แล้วก็ blend in แล้วก็ได้รับบางอย่างกลับมาตัวนี้ครับใช่สนุกมากครับค่ะแล้วคุณหมอล่ะคะก็อย่างถ้าก่อนตอนที่แบบว่าก่อนเป็นหมอใช่ไหมคะที่บอกว่าไปเรียนก็จริงๆอาจจะอยู่บ้านคุณปู่ก็ได้เพราะว่าจริงๆมันก็ไม่ไกลจากมหาลัยประมาณ30นาทีแต่ว่าคุณปู่บอกว่ากลัวอยู่กับคุณปู่แล้วก็พูดแต่ไทยไงคุณปู่เป็นคนไทยไงก็เลยต้องจำใจเก็บตังค์เพื่อไปอยู่หอพักเพื่อที่จะได้มีแบบคือพยายามที่จะหัดคือเหมือนเราใช้เงินทุกบาทให้มันมีประโยชน์อะค่ะคือเราไปเราจะต้องพยายามไม่พูดไทยเลยพยายามฝึกฟังคือ2อาทิตย์เนี่ยต้องให้ได้มากที่สุดอะไรอย่างเงี้ยค่ะแล้วพอเราเป็นหมอปุ๊บเนี่ยเราก็จะมีฝึกที่บอกว่าเรียน AAD ทุกปีหรือว่าบางทีถ้าไม่มีปีนี้แคนเซิลไปอย่างเงี้ยเราก็จะไปเรียนเวิร์คคองเกรสบ้างคือพยายามเพื่อจะไปประชุมเพื่ออัปเดตความรู้แล้วก็อย่างนึงคือเพื่อจะไปพูดไปเรียนรู้ภาษาอังกฤษกับหมอต่างชาติแบบนั้นขอแอบโมนิดนึงได้ไหมคะเมื่อปีก่อนก็คือแอบโมนิดนึงอาจารย์แคลิฟอร์เนียก็คือแบบเหมือนไปขึ้นไปถามแล้วก็ไปตอบโต้แบบไม่ได้ตอบโต้หรอกคืออยากรู้อยากบอกว่าเมืองไทยทำแบบนี้นะเมืองไทยคือเราสวยแบบธรรมชาติแล้วคือเราไม่จำเป็นที่ต้องสวยแบบปากเบิ้ลปากใหญ่มาอะไรเทนไทยแล้วก็สวยได้ค่อยๆฉีดค่อยๆทำก็ได้อะไรเงี้ยก็คือค่อยๆฉีดไม่ได้บอกว่าไม่ต้องฉีดนะใช่ค่อยๆสวยเราสวยแบบเป็นตัวของเราเองไม่ต้องแบบเบิ้ลออกมาเพราะว่าที่นู่นเขาจะต้องเป็นอะไรที่อัดแน่นนะคะฉีดปากก็ต้องปากเจอพเยอออกมาเลยอะไรอย่างเงี้ยก็ไปดิสคัสกับเขาแล้วเขาก็เลยบอกว่าเฮ้ยหมอไทยก็คือเก่งไม่แพ้ชาติใดในโลกอ่ะเด็กๆจำไว้นะลูกค่อยๆฉีดนะคะปีละเข็มพอนะลูกนะอ่ะโอเคผมมีคำถามคุณหมอได้ไหมฮะค่ะผมมีคำถามคุณหมอได้ค่ะได้เพื่อนผมได้ยินคุณหมอพูดถึงศัพท์ทางการแพทย์บ้างบางทีแล้วผมก็รู้สึกว่าอันนี้มันไม่ใช่แบบ general English เนาะมันเป็นแบบ high specific English word อ่ะผมเลยอยากรู้ว่าแบบมันมีคำศัพท์เฉพาะทางการแพทย์อันไหนที่คุณหมอแบบรู้สึกว่ามันออกเสียงยากสุดเลยไหมฮะมันยากเกือบทุกคำศัพท์ทางการแพทย์ยากทางการแพทย์ครับขอสักคำหนึ่งที่คุณหมอรู้สึกว่าโอ้ยยากครับอ๋ออย่างเช่น psoriasisคือแปลว่าสะเก็ดเงินเนี้ยค่ะคือจริงมันยากทุกโรคนะแต่ว่าบางทีเขาก็บางชาติเขาจะอ่านว่า psoriasis บางที psoriasis psoriasis อะไรอย่างเงี้ยคือแบบ psoriasis อะไรมันก็คือยากมากซึ่งเวลาเราไปประชุมแบบมีตติ้งคอนเฟอเรนซ์อย่างเงี้ยค่ะเราจะพูดอย่างเงี้ยแล้วว่าบ้านเราเนี่ยก็แบบ psoriasis เนี่ยบางทีเราก็ไทยแท้ไง psoriasis เขาก็แบบอะไรอ่ะwatch the disease อะไรเงี้ยแล้วก็ต้อง psoriasis อะไรเงี้ยมันยากมากอะค่ะอย่างเช่นงูสวัด herpes zoster เงี้ยเขาแบบ zoster แบบมันยากอะบ้านเราพูดแค่ herpes zoster งูสวัดเงี้ยเข้าใจเงี้ยสุดยอดใช่ไหมฮะเมื่อเรามาจากภาพยนตร์คำแต่ละคำมันยากมากจริงค่ะก็คือเดี๋ยวสรุปก่อนสรุปข้อนี้ก่อนก็คืออย่างอะไรนะตะกี้ถามว่าอะไรนะอ๋อไปอยู่เมืองนอกทำไงก็คือทั้งสองคนอ่ะพุทตัวเองไปอยู่ในซิทูเอชันอยู่ในสถานการณ์ที่บังคับที่มันบีบว่าต้องใช้ภาษาอังกฤษนักศึกษาเราก็มีสถานการณ์ว่าเข้าห้องต้องใช้ภาษาอังกฤษก็เลยไม่เข้าใช่ไหมก็เลยบีบตัวเองไม่เข้าเลยปวดหัวเครียดเพราะฉะนั้นเวลาเข้าห้องแล้วอาจารย์พูดภาษาอังกฤษอย่ามาทำ question mark ใส่อาจารย์เพราะเรากำลังฝึกคุณอยู่คุณเห็นสองท่านไหมคุณเขาบอกว่าเขาตกอังกฤษอย่างนี้ได้คะแนนท้ายที่สุดอย่างนี้เป็นยังไงนะจ๊ะต่อไปคุณหมอสวยมากอยากได้ชื่อคลินิกไม่ได้ฟังหรอฮะคุณหมอสวยมากคุณหมอคะขออีกรอบค่ะอยากได้ชื่อคลินิกที่คุณหมอทำงานค่ะก็ชื่อ Beauty Viva Clinic นะคะเป็นคลินิกของคุณแพทจริงๆก็คือเหมือนเป็นเพื่อนไม่ได้เป็นเพื่อนหรอกค่ะตอนแรกคือฉีดให้เขา
ฉีดมาตลอด5ปีแล้วเขาก็กลัวแบบหายไปที่อื่นอะไรเงี้ยก็เลยมาทำด้วยกันใช่ okay, ค่ะอยู่ที่เอกมัยค่ะมี IG Facebook นะคะเดี๋ยวค่อยดูเนาะโอเคต่อไปทั้งสองคนนะคะอาจารย์และคุณหมอมีแรงบันดาลใจกับภาษาอังกฤษอย่างไรเอาตอนนี้ดีกว่าเอาคิดว่าแบบคิดว่าภาษาอังกฤษเป็นยังไงบ้างอะตอนเนี้ยถ้าเกิดว่าให้ใช้ภาษาอังกฤษ to communicate ในการสื่อสารมีความรู้สึกความรู้สึกต่อภาษาอังกฤษยังไงตอนนี้ยังกลัวอยู่ไหมยังเป็นมิตรขึ้นมาบ้างหรือยังหรือว่าเป็นศัตรูอยู่ไหมหรือฉันไม่ชอบหน้าเธออยู่โอเค then I go first I wouldn't say only English inspired me I think nowadays communication could be really inspired because people communicate you know in many ways me you know I do artSometimes I draw and I just, you know, making some kind of like picture and stuff. That is the type of communication as well. So art is language, right? And we communicate through eye contact, body language. We communicate a lot in a day. So for me, communication is be able to be really inspiring. So that it matters to me because I think English is a part ofthe most important type of communications nowadays, one of the type of the communication. So that's why English can be really inspired. Okay. Yeah. What about Kumo? Although English helped me to every situation in my job, but after when I can speak English, I think English helps me to become beautiful. Because when you go to every situation, if you can speak English, it looks like you get more fluent and more power, more beautiful. And some people maybe come back to look at you. Who is it? Who is speak English? Something like that. Okay, who's that? No. Yeah. อยากจำศัพท์เยอะๆมีเทคนิคอย่างไรคะคุณหมอก่อนเทคนิคผมน้อยมากเรื่องจำศัพท์ค่ะคือก็อย่างที่บอกว่าเป็นคนชอบจำคือบางทีก็จำไม่ค่อยได้นะคะแต่ว่าดูหนังเรื่องที่ชอบดูอะไรอย่างพระเอกหล่อนางเอกสวยทวายไลท์อะไรอย่างงี้ก็อันนี้ก็ดูหลายรอบเหมือนกันนะคะทวายไลท์ก็พยายามแบบฝึกจำประโยคพอจำประโยคปุ๊บก็อยากจะรู้ว่าถ้าแบบเขาโกรธกันเขาจะมีพูดประโยคอะไรบ้างคำศัพท์อะไรบ้างเอาที่เราสนใจก็คือเลือกหนังอย่างที่แบบอาจารย์บอกที่เราสนใจก่อนเราจำเป็นประโยคเสร็จแล้วเราก็จำเป็นคำศัพท์หรือบางทีก็หัดพูดกับคนรอบข้างก็ได้ค่ะบางทีทะเลาะกับแฟนก็พูดกับแฟนไปตามศัพท์หนังแบบนั้นก็ช่วยได้นะคะของผมก็คือถ้าฟังหูไว้หูนะครับมันเป็นคติผมคนเดียวแล้วผมก็ไม่ได้เป็นอาจารย์สอนภาษาอังกฤษผมจะบอกว่าอย่าจำศัพท์ที่คุณจะไม่ได้เกี่ยวข้องสำหรับผมอย่างเช่นมันจำไม่ได้คือผมอาจจะเป็นตัวแทนของคนที่ผมไม่สามารถ memorize มันเข้าไปได้ครับคือมันไม่เกี่ยวแล้วผมก็จะไม่ได้ใช้มันอะไรเงี้ยมันห่างมากมันไกลจากวัฒนธรรมกับบริบทที่เราเกี่ยวข้องมากอยากให้พยายามจำไอ้อันที่เราต้องใช้มันบ่อยๆแล้วมันไม่ต้องไปพยายามด้วยครับถ้าเราต้องใช้มันบ่อยๆเดี๋ยวมันจะจำแล้วมันก็อยู่ในแวดวงของวิชาชีพอย่างเช่นอย่างยกตัวอย่างที่เมื่อกี้หมอพูดศัพท์ทางการแพทย์เงี้ยเพอร์ไมโทเพราปิสอย่างเงี้ยยังไงผมก็จะจำไม่ได้เนี่ยฮะแต่ว่าถ้าเป็นศัพท์ยากๆที่อยู่ในวงการออกแบบเงี้ยบางอันก็พอจะจำได้เพราะเรามีโอกาสที่จะต้องไปเกี่ยวข้องอะไรอย่างเงี้ยครับก็เลยคิดว่าจำอันที่เราจะได้ไปเกี่ยวข้องนะครับจะช่วยแต่ตะกี้ที่คุณหมอก็บอกคำที่เราสนใจเนาะคำที่เราสนใจนะคะต่อไปถ้าไม่ได้เป็นครูหรือถ้าไม่ได้เป็นคุณหมอคิดว่าตอนนี้จะทำอาชีพอะไรอยู่คะจะเป็นอาชีพที่เกี่ยวข้องกับภาษาอังกฤษไหมอยากเป็นแอร์โฮสเตสก็ยังอยากเป็นอยู่แต่ว่าพอดีภาษาอังกฤษไม่ได้ก็เลยมาเป็นหมอใช่อาจารย์พัทค่ะผมรู้ตัวเองดีมากว่ายังไงก็อยู่ในวงการที่เกี่ยวข้องกับงานศิลปะครับ okay. ตั้งแต่ไหนตั้งแต่เล็กเลยครับถ้าไม่ได้เป็นครูยังไงผมก็ขอเอาตัวเองไว้อยู่ใกล้ๆกับศิลปะแขนงใดก็ได้เลยขอให้แบบจะเป็นคนสมมุติถ้าเราไม่ได้เรียนศิลปะเลยผมขอเป็นคนเช็ดผนังแกลเลอรี่กวาดพื้นอยู่ก็ยังได้อะคือขอให้มันไปใกล้ๆศิลปะไว้ก่อนแล้วที่เขียนอันนี้ไม่ใช่นี่ผมสายจะไม่ใช่ครับโอเคค่ะต่อไปวิธีการจำวิธีการจัดการแกรมม่าตะกี้เราพูดไปแล้วเนาะน้องอ่านพี่รบกวนเลื่อนถ้าหนูไม่สะดวกในการฝึกแกรมม่ามีวิธีอื่นไหมคะในการจัดการแกรมม่ามีแต่แกรมม่าแกรมม่าเนาะแกรมม่าแกรมม่า
มันมีอยู่อันนึงอ่ะดีนะผมว่ามันมีครูคนนึงเคยบอกผมบอกว่าให้ฝึกเล่าเรื่องคืออย่าไปคือเล่าอ่ะครับคือเหมือนกับคือผมน่ะทำงานอยู่กับเรื่องเล่าผมสอนแอนิเมชันเนาะสอนดิจิทัลอาร์ตศาสตร์สำคัญของดิจิทัลอาร์ตคือการสร้างเรื่องเล่านะครับเพราะว่าแอนิเมชันเป็นสิ่งสมมุตินี่ใช่ไหมฮะแล้วมนุษย์เราทุกคนเนี่ยใน1วันเราเล่าเรื่องตลอดนะครับจริงๆแล้วลำพังแค่เราจะบอกว่าเราไปบ้านเพื่อนเรามาเราก็ต้องเล่าเรื่องใช่ไหมครับเพราะเราไม่ใช่หุ่นยนต์เราคงไม่บอกว่าเราเดินขึ้นรถวินาทีที่ 0.5 ประตูปิดนาทีที่1เราไม่เล่าแบบนั้นเราเล่าเป็นฟราสเป็นเรื่องภาษาอังกฤษพอถูก practice ผ่านการบอกเล่าอะครับแกรมม่ามันถูกเชฟเองอะผมรู้สึกว่าแบบพอเราต้องเรียนรู้ present perfect เนี่ยมันพอเราเริ่มเล่าไปบ่อยเราอยากเล่าเรื่องเรามีเรื่องวันนี้เรามีประสบการณ์อะไรเราไปเจออะไรมาเรามาเล่าตั้งจากที่ผิดนั่นแหละครับการผิดพลาดมันจะเชฟเราอย่างดีเลยเพื่อให้มันถูกครับเพราะว่าเราจะเริ่มรู้เองว่ามันผิดจากการที่เราเล่าเรื่องผมคิดอย่างนั้นนะค่ะคุณหมอก็น่าจะคล้ายๆกันค่ะแต่อันนี้คืออาจจะเล่ากับเพื่อนอย่างที่บอกว่าตอนไปโบสถ์เนี่ยค่ะก็พยายามแบบฝึกพูดกับฝรั่งที่โบสถ์ว่าเว้ยฉันเป็นหมอวันนี้ฉันไปเจอเคสอะไรคืออยากเล่าเรื่องใกล้ๆตัวของเราเนี่ยแหละค่ะมันก็เลยทำให้ฝึกใช้เทนส์มากขึ้นค่ะโอเคค่ะคำถาม grammar จะคล้ายๆกันเนาะครูขออนุญาตข้ามในบางอันนะจ๊ะดูอันนี้ถ้าวันนึงไม่ได้ใช้ภาษาอังกฤษนานๆถ้าไม่ได้ใช้ภาษาอังกฤษมานานแล้วก็อาจจะลืมไปบ้างอาจารย์มีวิธีแก้ปัญหาอย่างไรคะไม่ลืมครับถ้าเราใช้ภาษาอังกฤษจนกระทั่งเราคือวันนี้คนที่ปั่นจักรยานเป็นไม่ได้ปั่นจักรยานไปอีก10ปีคุณก็จะยังปั่นจักรยานได้แค่มันไม่คล่องผมบอกคนที่เรียนศิลปะผมแบบนี้เสมอเรียนให้มันเข้าไปในลิ้นให้ได้ก่อนผมเอาแค่นั้นเพราะมันเหมือนว่ายน้ำสกิลทุกอย่างในโลกนี้บางทีคือเวลาจะเอาความรู้จากผมไปอ่ะให้เอาไว้ที่เป็นศาสตร์ไปเอาไปแล้วเอาไปเลยเพราะว่ามันเป็นแล้วมันเป็นเลยครับคนเราถ้าเห็นแล้วอ่ะมันไม่เห็นไม่ได้แล้วเพราะนั้นเนี่ยเหมือนเราไม่ได้ใช้ภาษาไทยไปอีกสัก15ปี20ปีเลยอ่ะยังไงผมก็พูดไทยได้แค่มันจะไม่คล่องครับแค่บางทีจะมีแบบบางคำเนาะหายไปผมไม่ได้ใช้ภาษาอังกฤษชนิดแบบว่ารัวมากเท่าตอนที่อยู่ออสเตรเลียนะฮะแต่ว่ามันอยู่ถ้าเรา practice มันจนถึงจุดนะครับหัวใจสำคัญคือไม่ใช่แบบฉันไปปั่นจักรยานอยู่2วันยังปั่นล้มคล่องๆอยู่เลยหยุดปั่นไปอีก2ปี20ปีเอาอย่างนี้ปั่นไม่ได้หรอกครับเพราะมันยังปั่นไม่ได้เลยใช่มันต้องปั่นจนคล่องจนเบรกรู้ว่าจะทรงตัวยังไงจนบาลานซ์มันได้อยู่สักปี2ปีแล้วคุณหยุดไปมันอยู่ในลิ้นคุณแล้วผมคิดอย่างนั้นนะว่ามันไม่หายหรอกค่ะคุณหมอล่ะคะเหมือนกันค่ะเพราะว่าจริงๆตอนที่ใหม่ๆอะค่ะตอนเรียนใหม่ๆหรือว่ากลับมาใหม่ๆจะพูดเก่งมากคือพูดแบบเหมือนเถียงฝรั่งอะไรเงี้ยเก่งแต่ว่าอย่างล่าสุดอาทิตย์ที่แล้วเงี้ยค่ะคือแค่จะเถียงคนสวีเดนอะไรเงี้ยที่ขนาดมีเปเปอร์แล้วว่าเป็นไม่ได้เป็นเลงนะเป็นไม่ใช่ no cancer นะเป็น B9 อะไรเงี้ยคือบางทีเราคิดคำพูดบางทีมันยากไงเพราะเราไม่ได้พูดแต่เราสามารถสื่อสารได้เพราะว่า body language ช่วยเราเยอะใช่แล้วก็ใช่พูดช้าลงแต่เราสามารถพูดได้ค่ะอาจจะแบบมีสนิมบ้างเล็กน้อยแต่คือพอได้แบบกลับมาใช้บ่อยๆอีกทีนะมันก็จะดีขึ้นโอเคอันนี้เดี๋ยวขออีก2คำถามอันนี้คำถามนี้น่าสนใจ Do you consider yourself as a successful person? I'm happy what I'm doing. I'm not sure. I can't call myself successful. I don't know. Maybe someone's say I'm a loser. Maybe someone's callme, well, I've been calling a loser many times in the past. And I've heard sometimes people say I'm success. But is that matter to me? It is, some part. But when you ask me that question and I have the answers, I would say I am happy, you know, on what I'm doing, and I think I knew what I'm doing. And that's, I'm not sure is that close to the word success or not, but yeah, for me, I'm too happy.Good answer. What about คุณหมอค่ะ Is that for your people think me the same as อาจารย์ผัดบอกนะคะก็คือบางคนก็อาจจะคิดว่า I'm success people however I think I have many thingsที่ would like to do for example MC คือนักข่าวค่ะก็คือเป็นอีกหนึ่งจ็อบที่อยากจะทำแต่ยังไม่ได้ไปสอบใบที่กรมประชาสัมพันธ์คือก็มีหลายๆอย่างที่นอกเหนือจากความเป็นหมอหรือว่าก็เป็นการผ่าตัดคือเขาบอกว่าหมอผ่าตัดผิวหนังที่จะให้สวยจริงๆคือต้องเย็บแล้วไม่มีแผลเป็นเลยแต่มันยังมีอีกนิดนึงที่มันยังมีแผลอยู่ก็อย่างล่าสุดที่เพิ่งตัดใหม่ไปคือใช้ใหม่ที่ความแบบประมาณ 0.006 ในการที่เย็บต
รงที่หน้าเพราะเขามีฝีที่หน้าแล้วเขาไม่อยากเป็นแผลแต่มันเห็นอยู่นิดนึงที่ยังมีแผลอยู่ก็เลยรู้สึกว่ามันต้องพัฒนาอีกนิดนึงเพราะถ้าเกิดเราไปหาคุณหมออะค่ะถ้าไปเย็บแผลที่ ER กับเย็บแผลที่หมอสกินเย็บมันไม่เหมือนกันนะจริงๆในระหว่างที่คุณหมอผ่าตัดมันใช้สมาธิสูงมากใช่ใช่ค่ะแล้วก็จะต้องเป็นคือมันก็จะมีกล้องส่องมีอะไรอย่างงี้ด้วยแต่ว่าเขาจะวัดกันที่นี่เวลาที่สอบอะค่ะก็คือต้องกริปเลยเวลาเย็บต้องแทบไม่มีแผลไปเลยใช่ค่ะคุณหมอมีเวลานอนไหมคะมีนะคะแล้วเอาเวลาที่ไหนเป็นดูซีรีส์คะเนี่ยก็ดูตอนระหว่างที่คนไข้แปะยาชาไงหรือว่าคนไข้ยังเดินมาไม่ถึงใช่เราก็ใช้เทินยาชาหมดแล้วอะไรอย่างเงี้ยจี้นะจี้ผิดโอเคแล้วคุณหมอมีวิธีพักผ่อนยังไง We define success differently depending on individuals โอเคอาชีพหมอมีรายได้เท่าไหร่ว่าอย่าถามลูกไม่ได้น้องอั๋นพี่รบกวนเลื่อนลงหน่อยค่ะคุณจะลงมาอีกลูกเลื่อนลงมาใช่คำถามสุดท้ายตะกี้ใช่ไหมหมดยังคะthis is นะอันนี้ไปขอเป็น last question ละกันเนาะโอเคแต่คำถามนี้ก็น่าสนใจหลายๆอันนะเราพยายามเอามารวมกันนะคะโอเคทั้งสองท่านคิดว่าภาษาอังกฤษเนี่ยสามารถช่วยให้ชีวิตเราใช้ให้เราเนี่ยสามารถใช้ชีวิตง่ายขึ้นหรือเปล่า How does it make our life easier? Easier, yes. Yes, it is. If I have to say something, definitely yes. Because some situations you probably when you try to communicate to somebody.Sometimes you will find out that language is language. Sometimes you use pictures better than you say something. Sometimes you use your body language is better than you say something. Then of course, sometimes you speak English. It's better than another way of communication. So English is definitely some occasions help me living my life easier. Sure.Because that I told you I have a lot of patients at hospital and clinic, also in clinic. And then it helped me to explain my patient. For example, normally I work two rooms at OPD, the room doctor two and room doctor three, and I stay at room doctor three. And then some doctor room is my...ก็คือเป็นพี่รุ่นพี่หมอค่ะ he speak English only the word, good.No cancer, be nice, something like that. And then a patient like is look like not gentle. เหมือนดุค่ะเป็นหมอที่ดุ However, I try to speak English and learn to speak slower and longer. For example, this is no cancer because it's อะไรอย่างเงี้ย More explain, more gentle, and more patient love me. Okay.แล้วก็อันนี้จะเสริมว่ายังไงอย่างที่อาจารย์พัดกล่าวไว้ตอนต้นๆเลยถ้าใครฟังแล้วก็จำได้ว่ายังไงมันก็ซึมอยู่กับทุกที่แบบไปทุกที่ everywhere มันเป็น English line ยังเป็น official line เป็นภาษาอังกฤษเลยทุกอย่างชื่อ Facebook ก็ต้องพิมพ์ภาษาอังกฤษใช่ไหมคะเพราะฉะนั้นแบบมันยังไงก็หนีไม่ได้ไม่พ้นวิชายังไงก็ต้องเจอเพราะฉะนั้นเราไม่ต้องหนีกันนะคะยังไงก็โอเคไม่มีทางพ้นไปได้อ่ะนะคะโอเคขอบคุณทั้งสองท่านมากเลยนะคะ right. สำหรับคำแนะนำดีๆแล้วก็มาแชร์ experience กันแล้วก็ขอบคุณนักศึกษานะลูกสำหรับคำถามจริงๆมีอีกหลายคำถามที่น่าคำถามนี้ดีมากเลยชอบมากเลยอยากให้รางวัลมากไปถามอาจารย์ต่อไปถามคุณหมอต่อในเพจก็ได้นะใครอยากรู้อะไรนะคะ right so thank you very much อาจารย์พัทและดร.นะ for all the insights especially valuable advice okay for our studentsAnd in return for helping make this event a success, may I invite our director and deputy director to give our guests more token of gratitude and appreciation, ค่ะ ถือก็ดีค่ะ
Okay, thank you very much to our director and deputy director. Okay, now before we finish, may I invite our lovely deputy director for administration, assistant professor Dr. Ubon Sanpachayapong, to give us a closing remark. Thank you. Well, it is very hard to close because I still want to hear more from both of them. It is very touching moment when I heard they talk about their life and the background of their English learning. It is very unique, and I am very sure that all of you have your own way of learning English. Actually, as a teacher, I usually tell my student that you have your own way, and I am just a guide for you to learn more English. And I also share with you that learning a language is a long-term memory. It's just like when you ride a bicycle. You started very hard to start. When I first started learning how to bike, I fell many times. And I remember several scars on my knees. And then it also reminded me of the old day when I learned how to bike and also how to speak English. I have different story, and I'll tell you in class. So if you attend my class, you will know more. And I also would like to thank both of you very much. I enjoy every bit of your story. Telling a story is one way to learn English, and I learned that way also. I like to tell a story, and I like to watch movie. But my movie may be different from theirs. Mine is Legend of the Fall. Are you familiar? It is very touching, and Brad Pitt is the hero of the story. I learned one phrase, and I remember it very well, because the hero, the second hero, I call him, said that he was very touched by a lady when he first met her, when she stepped out of the train, and he told her that, he told his dad that he couldn't help loving her because I love her from the start, and I love her still. I was touched from the start, and you will be impressed still. Thank you so much. Hope you come again. Thank you. Thank you, everyone. Thank you, students. Without you, it wouldn't make the day. Thank you, and enjoy your day. Yeah, so we hope you have enjoyed and found this session very informative. Thank you once again, Ka, for everyone, and hope to see you guys at our next event, Ka, and that wraps up our today's English interview with the professional. Thank you so much. Okay, แต่ขอบคุณนะคะนักศึกษาทุกท่านนะคะเดี๋ยวตอนนี้ขอกราบเรียนเชิญนะคะทุกท่านอาจารย์ทุกท่านเนาะขึ้นมาถ่ายรูปกันบนเวทีนะคะขอกราบเรียนเชิญค่ะ Family photo Family photo ค่ะคุณแม่ค่ะเรียนเชิญค่ะนักศึกษาท่านไหนนะลูกยังไม่ได้ทำแบบประเมินนะคะรบกวนทำแบบประเมินให้ครูด้วยนะจ๊ะแล้วก็ใครยังไม่ได้รับเบรกด้านนอกนะจ๊ะรับเบรกด้วยนะคะแล้วก็ใครที่ตอบคำถามมารับรางวัลที่อาจารย์ด้านหน้าด้วยนะคะขอบคุณมากเลยเทอมหน้ามี English Day นะจ๊ะอย่าลืมมาร่วมนะจ๊ะเงินรางวัลเป็นหมื่นนะจ๊ะกิจกรรมหน้าเงินรางวัลเป็นหมื่นนะคะเป็นแสนเลยอาจารย์ยูเมะแสนสาหัสขอเชิญอาจารย์ขึ้นมาถ่ายรูปก่อนนะคะอาจารย์กรด้านนี้เลยค่ะอาจารย์เอิญโอเคอ
โอเคค่ะกล้องไหนเอ่ยกล้องตรงกลางเลยนะคะขอบคุณค่ะ